ఓకే. సో, ఈరోజు మనం చూడబోయేది 15వ అధ్యాయం పురుషోత్తమ యోగం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధః శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. భగవంతుడు ఇక్కడ చెప్తున్నారు ఏంటి అనంటే, మనకి యాక్చువల్‌గా భగవద్గీతని 3 పార్ట్స్‌గా డివైడ్ చేస్తున్నారనమాట. ఓకే. శాంతి సుధా మాతాజీ కొద్దిగా మీరు చూస్తూ ఉండండి. ప్రభుజీ వచ్చేలాగైతే. ఓకే మిమ్మల్ని ప్రభుజీ. కూడా కో హోస్ట్ చేశాను. ఓకే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే ఇప్పుడే కృష్ణ. చూసుకున్నాను. హరే కృష్ణ ప్రభుజీ. యెస్ మాతాజీ. ఓకే. సో, మెయిన్‌గా 3 పార్ట్స్‌లో డివైడ్ చేస్తున్నారనమాట. ఫస్ట్ నుంచి మొదటి నుంచి 6వ అధ్యాయం దాకా అది ఏంటి అనంటే మనకి కర్మయోగము. కర్మ ద్వారా భగవంతుడిని ఏ రకంగా తెలుసుకోవచ్చు అనేసని ఆఖరి 6 అధ్యాయాలు అంటే 13వ అధ్యాయం నుంచి 18వ అధ్యాయం దాకా జ్ఞానయోగం. అంటే జ్ఞానము ద్వారా ఏ రకంగా మనం భగవంతుడిని తెలుసుకోవచ్చని. కానీ ఒరిజినల్‌గా చెప్పాలి అనంటే అన్ని 18 అధ్యాయాలు కూడా భగవంతుడు చెప్పదలుచుకునేది కేవలం భక్తి గురించి. కానీ భక్తిని కర్మ ద్వారా ఏ రకంగా తెలుసుకోవచ్చనేది మొదటి 6 అధ్యాయాలు. భక్తిని జ్ఞానం ద్వారా ఏ రకంగా తెలుసుకోవచ్చనేది ఆఖరి 6 అధ్యాయాలు. కానీ మధ్యలో ఉండే 6 అధ్యాయాలు ప్యూర్ భక్తి అన్నమాట అది. కాబట్టి ఇప్పుడు మనకు చెప్తున్నారు ఏ రకంగా మనం అసలు జ్ఞానం అనేది తెచ్చుకోవచ్చు. జ్ఞానం అంటే ఏంటి అనంటే డూస్ అండ్ డోంట్స్. ఏం చెయ్యాలి, ఏది చేయకూడదు, భగవంతుడికి ఏది ప్రీతికరమైనదనమాట. సో ఇక్కడ చెప్తున్నారు భగవంతుడు ఏంటి అనంటే ఒక చెట్టు ఉన్నది, అశ్వత్థ వృక్షము. ఆ చెట్టుకి ఏంటి అనంటే మనకి మామూలుగా మనం చూసే చెట్లకి వేర్లు కిందనుంటాయి, ఆకులు పైనుంటాయి. కానీ ఈ అశ్వత్థ వృక్షానికి ఏంటి అనంటే అది కూడా ఊర్ధ్వం మూలమద శాఖం. అంటే దానికి ఏంటి అనంటే ఇంపెరిషబుల్. అది ఏంటి అనంటే దానికి ఆది లేదు, అంతు లేదు. అలాంటి ఒక అశ్వత్థ వృక్షం ఉంది. దానికి మొదళ్ళు పైనున్నాయి. దానికి ఆకులు, కొమ్మలు అవంతా కూడా కిందనున్నాయని. మామూలుగా చెప్పాలి అనంటే ఈ రకంగా మనం ఎక్కడ కూడా మనం ఇటువంటి చెట్టుని చూసుండము. దానికి ఆకులే వేదాలంట. సో ఈ రకంగా మనం ఎక్కడ కూడా ఈ చెట్టుని చూసుండము. కానీ మనం ఒకవేళ ఎక్కడైనా నీరు స్థిరంగా ఉన్నది అనంటే ఒక చెరువు గట్టు మీద మనం చూసామనంటే మనకి ఒక అశ్వత్థ వృక్షం లేకపోతే ఏ వృక్షందైనా సరే కూడా దానికి రిఫ్లెక్షన్ అంటే ప్రతిబింబం మనం నీళ్ళలో చూసినట్లయితే మనకి ఆ చెట్టు కనిపిస్తుంది. దేనికైతే మొదళ్ళు పైనున్నాయి, ఆకులు కిందనున్నాయి అన్నట్టుగా. సో మామూలుగా అయితే ఏ చెట్టు కూడా మనకి ఈ రకంగా కనిపించదు, మొదళ్ళు పైనుండేది. కానీ మనకిక్కడ చెప్తున్నది ఏంటి అనంటే దాని అర్థం ఏంటి అనంటే ఒరిజినల్ చెట్టు అనేది ఏంటి అనంటే అది మనకి గోలోకంలో ఉన్నది. ఆధ్యాత్మిక లోకంలోని ఒరిజినల్ చెట్టు ఉన్నది. కానీ దాని ప్రతిబింబమే మనకేంటి అనంటే ఈ మర్త్య లోకంలోని మనకి కనిపిస్తుందన్నమాట. అధశ్చ ఊర్ధ్వం ప్రతితస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలా అధశ్చ మూలాని అనుసంతతాని కర్మాని బంధాని మనుష్యలోకే. ఈ రకంగా ఏంటి అనంటే దీనికి ది బ్రాంచెస్ ఆఫ్ దిస్ ట్రీ ఎక్స్టెండ్ డౌన్వర్డ్స్. దీని కొమ్మలు, శాఖలు అంతా కూడా కిందకి వెళ్తూ ఉంటాయి. నరిష్డ్ బై ద 3 మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. ఇక్కడ ఏంటి అనంటే త్రిగుణాలు దీన్ని నిన్న మనం చూసాము త్రిగుణాల గురించి. త్రిగుణాలు అనంటే ఇంకేమీ లేదు, కేవలం మాయ మాత్రమే అది. సో మనకి భౌతికమైన ప్రకృతి ఏ రకంగా మనల్ని ఆడిపిస్తుంది అనేది మాయ అన్నమాట. కాబట్టి ఆ త్రిగుణాలు కూడా దాన్ని కిందకి ఆ కొమ్మల్లోనుంటాయన్నమాట. కాబట్టి ద ట్విగ్స్ ఆర్ ది ఆబ్జెక్ట్స్ ఆఫ్ సెన్సెస్. మనకి ఇక్కడ ఏంటి అనంటే ఇదంతా కూడా మనకి కేవలం మర్త్యలోకము అనంటే మర్త్యలోకం అనంటే ఇక్కడ ఇంద్రియ భోగములు. దాని గురించి ఎంత దాకైతే ఆలోచిస్తూ ఉంటామో అప్పటిదాకా మనం కిందకి ఇంకా కిందకి వెళ్తూనే ఉంటాం అన్నమాట. మనకి యాక్చువల్‌గా చెప్పాలి అనంటే 96% మనకి ఇచ్చున్నది వేదాలలోని దేని గురించి ఇచ్చారు అనంటే కేవలం ధర్మ, అర్థ, కామ, మోక్ష వాటి గురించి మాత్రమే ఇచ్చారు. దానికంటే గొప్ప ఇంకేమీ ఇవ్వలేదన్నమాట. ఎందుకిచ్చారు మరది? భక్తి అనేది ఇంపార్టెంట్ అయినప్పుడు మరి వేదాలలో ఎందుకిచ్చారు అనంటే అందరూ కూడా క్లాస్ ఫస్ట్ రాలేరు. సబ్జెక్ట్స్ అన్నీ అర్థం చేసుకోలేరు. కాబట్టే 35% మార్క్స్ పెట్టారన్నమాట. లేకపోయిందా 60%, 80% పెట్టుండేవారు. భక్తి అనేది ఒరిజినల్‌గా చెప్పాలంటే మనిషిని 100%కి తీసుకొనొస్తుంది. కానీ అందరూ కూడా 100%కి రాలేరు. భక్తి అనేది అందరికీ అర్థం కాదు. మీలాంటి కొంతమందికి మాత్రమే భక్తి అనేది అర్థమవుతుంది. మిగతా వారందరూ కూడా ఇంద్రియ భోగములలోనే, ఆ లాలసలోనే మునిగిపోయి ఉంటారు. అటువంటి వారికి
పోనీ కనీసం మీరు భక్తి అనేది అర్థం చేసుకోలేకపోతే కనీసం పద్ధతిగా మీరు బ్రతకండి, పాపాల నుంచి విముక్తులవ్వండి, ఏదో ఒక రోజు మీరు భక్తి అనేది కూడా నేర్చుకుంటారు అనే ఉద్దేశంతోని వేదాలు మనకి రచించబడ్డాయన్నమాట. కాకపోతే వేదాలలోని కూడా ఎవరైతే చదువుతారో వారికంతా కూడా కేవలం పాపము, పుణ్యము వాటి గురించి మాత్రమే ఇచ్చుంటారు. ఈ రకంగా ఇంద్రియ భోగపు వస్తువుల గురించి వాటి గురించే ఉంటాయంతా కూడా. మనకి 4 వేదాలు 4 ధర్మానికి ఇది అన్నమాట ప్రతిరూపము. ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం ఈ 4 కూడా ధర్మ, అర్థ, కామ, మోక్షానికి మాత్రమే ఇవ్వబడ్డది. కాబట్టి మనకేంటి అనంటే ఆ త్రిగుణాలులోని ఎప్పటిదాకైతే మనం చిక్కుకొని ఉంటామో, ఎప్పటిదాకైతే వేదాలు అంటే కేవలం వేద పఠనం దీంట్లోనే ఉంటామో అప్పటిదాకా మనం ఏంటి అనంటే ఈ లోకంలోనే మర్త్య లోకంలోనే ఉంటాము అనేసని. ఇక్కడ చూడండి ఈ చెట్టును మనం అబ్జర్వ్ చేసినట్టయితే ఈ మొదళ్ళు ఏంటి అనంటే మనకి ఈ మొదళ్ళు అంతా కూడా ఇక్కడ దీనికంటే పైన మీరు చూసినట్టయితే ఆధ్యాత్మిక లోకం అది. రాధాకృష్ణుల వారు ఉండే లోకం అది. కానీ దానికంటే కూడా కిందన ఉండేది అంతా కూడా మర్త్యలోకము, భవలోకము. కాబట్టి దీనికి అన్నిటికంటే హైయెస్ట్ ఉండేది ఎవరు అనంటే బ్రహ్మ ఉంటారు అనగా సత్యలోకము. దాని నుంచి ఇంకొద్దిగా కిందకు వచ్చాము అనంటే భువర్లోకం, మహర్లోకం ఆ రకంగా అంతా కూడా ఉంటాయి. దాని కిందన స్వర్గలోకము. స్వర్గలోకంలో మీరు చూసినట్లయితే ఇక్కడ ఇంద్రుడు ఐరావతం మీద ఉన్నారు, అది స్వర్గలోకము. దానికంటే కూడా కిందకు వచ్చాము అనంటే మన లోకము భూలోకము. భూలోకంలోని మనుషులు ఉంటారు, అక్కడ పూజలు చేసేవారంతా కూడా హైయెస్ట్ స్టాండర్డ్స్. దాని తర్వాత వ్యాపారం చేసేవాళ్ళు ఆ రకంగా అనమాట. ఇంకా కిందకు వచ్చాము అనంటే అధమ జాతికి చెందిన వారనమాట. అంటే ఏంటి అనంటే కేవలం ఇంద్రియ భోగం కోసం అనేసని వారు చేసేవారు. అంటే మీట్ ఈటింగ్ అంటే మాంసభక్షణ, ఇంటాక్సికేషన్ అంటే మద్యపానం అటువంటివి, ఇల్లిసిట్ సెక్స్ అంటే పరస్త్రీ సంభోగం కోరుకునేవారు. అటువంటివంతా కూడా ఇంకా ఇంకా కిందకి వెళ్ళిపోతూ ఉంటారు. దానికంటే కూడా కిందనేంటి అనంటే జీవ జంతువులు అన్నమాట. వారికి ఏంటి అనంటే అంత ఇది వికసించి ఉండదు వాటికి తెలివనేది. కాబట్టి ఆ రకంగా ఇంకా కిందకి వెళ్తున్న కొద్దీ ఇవే మనకి కేవలం వేదాలలోని చెప్పబడున్నది. ఏ రకంగా మనం పైకి వెళ్ళగలము. పుణ్యం చేస్తే పైకెళ్తారు, పాపం చేస్తే కిందకెళ్తారు. పుణ్యం చేస్తే పైకెళ్తారు, పాపం చేస్తే కిందకెళ్తారు. ఈ రకంగా మనిషి పైకి కిందకి పైకి కిందకి అవుతూనే ఉంటాడు. మనిషి అనేవాడు కొన్నిసార్లు పుణ్యం చేసినప్పుడు ఊర్ధ్వలోకానికి వెళ్తాడు. ఫర్ ఎగ్జాంపుల్ స్వర్గలోకానికి వెళ్తాడు. స్వర్గలోకం నుంచి వారి పుణ్యం అంతా బ్యాలెన్స్ అయిపోయినాక మళ్ళీ భూలోకానికి వస్తారు. పాపము చేశారు అని అంటే వారికి నరకానికి వెళ్తారు. లేదనంటే వారు ఇంకా అధమ లోకాలకి అంటే ఏ జీవ జంతువులాగానో జన్మ తీసుకుంటారు. మళ్ళీ స్లో ప్రాసెస్ గా మళ్ళీ మనిషి లోకానికి వస్తారు. ఈ రకంగా పైకి కిందకి అవుతూనే ఉంటారే గాని వారికి భగవంతుడు లోకానికి వెళ్ళేదానికి అవకాశం ఉండదు. ఎప్పటిదాకైతే వాళ్ళు కేవలం ఈ వేదాన్ని వారు పఠిస్తూ ఉంటారో, వేదాలలో చెప్పినట్టుగా చేస్తున్నంత దాకా వారు మహా అయితే స్వర్గలోకం దాకా వెళ్ళగలరు. దానికంటే కూడా పైకి వెళ్ళలేరు. అన్నిటికంటే హైయెస్ట్ వచ్చి మనకి సత్యలోకము అనగా బ్రహ్మలోకం అనమాట. అక్కడికి వెళ్ళినా సరే కూడా స్టిల్ మనిషికి ఏంటి అని అంటే జన్మ, మృత్యు, జరా, వ్యాధి అనేది వెంటాడుతూనే ఉంటుంది. కాబట్టి కిందన ఈ భవలోకంలో ఉండేంత దాకా పైకి కిందకి అవుతూనే ఉంటాము. కానీ మనం భగవంతుడి లోకానికి చేరుకోలేము. అందుకోసమే భగవంతుడు చెప్తున్నారు ఈ త్రిగుణాల నుంచి పైకి రా అనేసి అని అంటున్నారనమాట మనందరికీ కూడా. ది రియల్ ఫార్మ్ ఆఫ్ దిస్ ట్రీ కెనాట్ బి పర్సీవ్డ్ ఇన్ దిస్ వరల్డ్. నిజంగా చెప్పాలి అని అంటే ఈ భవలోకంలోని మనకి ఈ రకమైన చెట్టుని మనం ఎక్కడ కూడా మనం చూడలేము. ఇది మనకి ఇది కనిపించదు కూడా. ఎందుకు అనంటే నో వన్ కెన్ అండర్స్టాండ్ వేర్ ఇట్ ఎండ్స్, వేర్ ఇట్ బిగిన్స్. దాని మొదలు ఎక్కడ, దాని అంతం ఎక్కడ అనేది ఎవరికీ తెలీదు. దాని ఫౌండేషన్ ఎక్కడ అంటే దాని మొదళ్ళు, దాని వేరులు ఎక్కడున్నాయనేది కూడా ఎవరికి కనిపెట్టలేరు. ఎందుకు అనంటే వారందరూ కూడా జన్మ, మృత్యు, జరా, వ్యాధి వాటిలోనే ఉంటారు. భోగైశ్వర్యాల మధ్యలోనే ఉంటూ ఉంటారు కాబట్టి. బట్ విత్ డిటర్మినేషన్ వన్ మస్ట్ కట్ డౌన్ దిస్ ట్రీ విత్ ది వెపన్ ఆఫ్ డిటాచ్మెంట్. డిటాచ్మెంట్ అంటే వైరాగ్య భావంతోని, అంటే నాకు ఇది నాది, నేను దీనికి అధిపతిని, ఇది నా ఇల్లు, ఇది నా ఆస్తి, నా అంతస్తు, అటువంటివి విడిచిపెట్టాము అని అంటే మనకేంటి అని అంటే ఆ వైరాగ్యం అనే భావన వస్తుంది.
వైరాగ్య భావన అనేది వచ్చినప్పుడు మనకేంటంటే పైకి గోలోకానికి వెళ్ళేదానికి ఆస్కారం కనీసం ఉన్నదనమాట. కానీ ఎప్పటిదాకైతే మనం అంతా పాకులాడుతూ ఉంటామో, అందుకోసం ఇంతకు ముందు కూడా మనకు చెప్పారు, వీతరాగ భయక్రోధ అనేసని చెప్పున్నారనమాట. అంటే ఎప్పుడైతే ఆ రాగ, భయ, క్రోధము వీటన్నిటిని విడిచిపెడతా మనకు ఒక ఎలిజిబిలిటీ అనేది వస్తుంది గోలోకానికి ఎంటర్ అయ్యేదాని కోసం. So doing, one must seek that place from which having once gone, one never returns. కాబట్టి మనం వెళ్ళవలసింది ఎక్కడికి వెళ్ళాలి అని అంటే, మన గమ్యస్థానం ఏది అని అంటే, పరమ పద ఏంటి అని అంటే, మనకి ఎక్కడికైతే వెళ్తే మళ్ళీ మళ్ళీ జన్మ మృత్యు జరా వ్యాధి అవి తీసుకోవాల్సిన అవసరం ఉండదో అటువంటి ప్లేస్ కి మనం వెళ్ళవలసి ఉంటుంది. అండ్ దేర్ సరెండర్ టు ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ ఫ్రమ్ హూమ్ ఎవ్రీథింగ్ హ్యాస్ బిగన్. ఎవరికైతే మనం శరణాగతి మనం ఎవరికి పొందాలి అని అంటే, దేవాది దేవుడైన శ్రీకృష్ణుడికి మనం శరణాగతి పొందాలి. ఎందుకనంటే సర్వము అతని నుంచే వచ్చినటిది. అసలు చెప్పాలి అని అంటే ఆ ఒరిజినల్ చెట్టు అనేది మనకి గోలోకంలోనున్నదనమాట. అది అండ్ ఇన్ హూమ్ ఎవ్రీథింగ్ ఈజ్ అబైడింగ్ సిన్స్ టైమ్ ఇమ్మెమోరియల్. అనాది కాలం నుంచి సర్వము అతని నుంచినే ఉద్భవించినది. కాబట్టి మనం అతనికే శరణాగతి పొందాలి అని సాక్షాత్ భగవంతుడు చెప్తున్నారు ఇక్కడ మనకి. నిర్మాణమోహాజిత సంఘ దోష అధ్యాత్మ నిత్య వినివృత్త కామ ద్వంద్వైర్విముక్తైర్ సుఖ దుఃఖ సంజ్ఞైర్ గచ్చంత్యామూఢ పదమవ్యయం తత్. అంటే those who are free from false prestige, illusion and false association. అంటే నిర్మాణ మోహ జిత సంఘ దోష అంటే ఎవరైతే మిథ్య అహంకారం నుంచి వారిదే అంతా కూడా వారే గొప్పవారు అనే అటువంటి ఆలోచనల నుంచి వారు విముక్తులై ఉండాలి. ఇల్యూషన్ అనగా ఏంటి అని అంటే మోహము, లేనిది ఉన్నట్టు ఉన్నది లేనట్టు అటువంటివి. అండ్ ఫాల్స్ అసోసియేషన్, జిత సంఘ అంటే తప్పుడు మనుషుల సాంగత్యంలో ఉండేవారికి మనకేంటి అంటే వారు మనలోని వారు కూడా ఒకటి పాడైపోతారు. వారు పాడైందే కాదు మనకి కూడా ఆ రోగాన్ని అంటగడతారు. కాబట్టి వీలైనంత దాకా విషయ వాంఛలు ఉండే వంటి వారి నుంచి మనం దూరంగా ఉండేది ఎల్లప్పటికీ కూడా ఉత్తమం అన్నమాట. సో ఆ రకంగా ఉంటే ఏమవుతుంది అనంటే, అప్పుడు హూ అండర్స్టాండ్ ది ఇటర్నల్, ఎవరైతే భగవంతుడిని ఎల్లవేళలా అర్థం చేసుకునేదానికి ప్రయత్నిస్తుంటారో ఆ రకంగా ఉండేవారు హూ ఆర్ డన్ విత్ మెటీరియల్ లస్ట్. ఏంటి అని అంటే ఎవరైతే కామ వాంఛల నుంచి విముక్తులవుతారు. ఎందుకనంటే ఈవెన్ ప్రహ్లాద్ మహారాజ్ వాళ్ళ తండ్రికి చెప్పారు. వాళ్ళ తండ్రి అడిగారంట, ఈ రకంగా ఏమున్నది నారాయణ నామంలోని ప్రతిసారి జపిస్తూ ఉంటావు నువ్వు అనంటే, అతను ప్రహ్లాద్ మహారాజ్ చెప్పారనమాట వాళ్ళ తండ్రికి, అయినా మీకేం తెలుస్తుంది తండ్రి, ఎందుకనంటే మీరు మీ ఓన్ మతిరిన కృష్ణ పరతో సతోవా మితోపి అనేసి నీకు చెప్పారనమాట. అంటే ఓ తండ్రి, మీరు మీ ఓన్ కష్టం వల్ల కానీ లేకపోయినా నేను ప్రయత్నించినా సరే కూడా, లేక నేను మీరు ఇద్దరు కలిసి ప్రయత్నించినా సరే కూడా స్టిల్ మీరు భగవంతుడిని అర్థం చేసుకోలేరు. ఎందుకు అనంటే మీకు భౌతికమైన విషయ వాంఛల పట్లనే మీకు ఆసక్తి ఉన్నది. భగవంతుడి గురించి తెలుసుకోవాలని, ఈ జీవిత కాలం అయిపోయినాక మీరు భగవంతుడి దగ్గర చేరుకోవాలనే ఆశ మీకు లేదు. కాబట్టి మీరేంటి అనంటే పునః చర్వంతి చర్విత, ఏంటి అనంటే మీరు నవిలినదే మళ్ళీ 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 నవలాలి అనే ఆ ఆశతోనున్నారు మీరు. కాబట్టి ఎవరు ఎంత చెప్పినా సరే కూడా లాభం లేదు తండ్రి అనేసని ప్రహ్లాద్ మహారాజ్ చెప్పున్నారు వాళ్ళ తండ్రికి. కాబట్టి ఈ కామం అనేది కూడా ఏంటి అనంటే పునః చర్వంతి చర్విత, మళ్ళీ మళ్ళీ నవిలేది ఏమున్నది దాంట్లోని, ఏదైనా సరే కూడా కోరికలు మనకి పర్మనెంట్ ఆనందాన్ని ఏది కూడా ఇవ్వలేవు. కాబట్టి అటువంటి వాటిలోనే ఉండి మనకి ఏమీ లాభం లేదు అనేసని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఎవరైతే భౌతికమైన కామం నుంచి వారు విముక్తులయ్యారో, హూ ఆర్ ఫ్రీడ్ ఫ్రమ్ ది డ్యువాలిటీస్, ద్వంద్వ విముక్త. ద్వంద్వ అంటే ఇదనమాట కపుల్. కపుల్ అంటే ఇక్కడ ఏంటి అని అంటే కోరిక లేకపోయిందా ద్వేషించడం. సో ఎవరైతే నా ద్వేష్టి నా కాంక్షతి, దేన్ని కూడా ద్వేషించరు, దేన్ని కూడా కాంక్షించరు, నాకు ఇది కావాలి అని కానీ లేకపోయిందో వారి ద్వేషించడం కానీ ఆ రకంగా ఉండకుండా ఉండేవారు సుఖ దుఃఖ సంజ్ఞేర్. అంటే ఎవరైతే సుఖంలోని దుఃఖంలోని
రెండిట్లోని కూడా సరి సమానంగా ఉంటారో గచ్చంతి ఆమూఢ పదం అవ్యయం తత్. అటువంటి వారు భగవంతుడి తలకు లోకాన్ని వారు చేరుకునేదానికి అర్హత పొందుతారు వారు అనేసి చెప్తున్నారనమాట. ఇవన్నీ కూడా బేసిక్ క్వాలిఫికేషన్స్. ఇవన్నీ లేకుండా మనం ఇంకేది చేసినా సరే, ఎంత భక్తి అవంతా ఉన్నా సరే కూడా కాదు. కానీ భక్తి అనేది వచ్చింది అనంటే ఇటువంటివన్నీ కూడా మెల్లిగా మనకి పోయేదానికి ఛాన్సెస్ ఉన్నాయి. ఇప్పుడు మరి చెప్తున్నారు, సరే బావుంది, మనం గోలోకానికి చేరుకుంటామని చెప్పారు. అదంతా బావుంది. కానీ గోలోకం ఎలా ఉంటుంది తెలీదు నాకు అనంటే దానికి కూడా చెప్తున్నారు. నా తద్భాషయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అంటే ఎక్కడికైతే నా తద్భాషయతే సూర్యో న శశాంకో న పావకః అంటే అక్కడ సూర్యుడు గాని లేక చంద్రుడు గాని లేకపోయిందా ఇతర విద్యుత్ సాధనాల వల్ల అక్కడ ఇల్యూమినేషన్ అంటే వెలుగు కాంతి అనేది వాటి వల్ల వచ్చేది కాదది. యద్గత్వా న నివర్తంతే, అక్కడికి వెళ్ళినప్పుడు ఎక్కడికైతే మనం చేరుకుంటామో న నివర్తంతే అంటే మళ్ళీ తిరిగి రారు. తద్ధామ పరమం మమ, అలాంటి గొప్ప ధామము నాది అని భగవంతుడు చెప్తున్నారనమాట. ఇప్పుడేంటి అనంటే భౌతికంగా మనం ఒక చోట నుంచి ఒక ప్లానెట్ నుంచి ఇంకో ప్లానెట్కి వెళ్ళాలి అనంటే మనం రాకెట్ అటువంటివి తీసుకొని వెళ్ళాల్సింది ఉంటుంది. ఎస్కేప్ వెలాసిటీతో ఆ రాకెట్ వెళ్ళాలి. మరియు చాలా చాలా స్టేజెస్ లోని ఫైనల్లీ అది చేరుకుంటుందన్నమాట. కాకపోతే భక్తి మార్గంలోని ఎవరైతే ఉంటారో వారికి అందరికీ కూడా ఏంటి అనంటే ఇటువంటి అన్ని దోషాల నుంచి మెల్లిమెల్లిగా వారు విముక్తులవుతారు. అండ్ ఈ రకంగా భగవద్ధామానికి వారు చేరుకుంటారు. దానికి మనం చేయవలసింది ఏంటి అనంటే సింపుల్, మనం భౌతికమైన విషయ వాంఛల పట్ల మనకి కోరికను మనం కట్ చేసుకుంటూ ఉండాలి. మనం అతిగా పాకులాడకూడదు. ఈ రకంగా భక్తి మార్గాన్ని మనం సింపుల్ గా రోజుకి కనీసం ఒక 16 మాలలు మనం హరే కృష్ణ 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 హరి హరి, హరే రామ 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 హరి హరి అనే జపం మనం చేస్తూ ఉండాలి. జపం అనేది ఈ లోకానికి చెందింది కాదు, అది ఆధ్యాత్మ లోకం నుంచి వచ్చినటిది. భగవంతుడే సాక్షాత్ మనకి 10వ అధ్యాయంలో చెప్తున్నారు, యజ్ఞానం జపయజ్ఞోస్మి అనేసని. మనకి ఇంకా మనకి దీంట్లో కూడా శ్రీమద్ భాగవతంలో కూడా ఇచ్చున్నారు. కృతయో యధ్యాయతే విష్ణు త్రేతాయో జజతో మఖై ద్వాపరే పరిచర్యాయ కలో తద్ హరికీర్తన. అంటే ఒక్కొక్క యుగంలో ఒక్కొక్క యుగ ధర్మం అనేది ఉంటుంది. మనకి ఇది త్రేతాయుగంలోని కృతయుగంలోని ఏంటంటే కృతయో ధ్యాయతో విష్ణు, అక్కడ విష్ణువునికి తప్పించి ఇంకెవరిని కూడా ఆరాధించేదానికి కాదు. కృతయుగంలో ఏంటి అని అంటే మనకి ధ్యాన యోగం చేయాలి. అప్పుడు మాత్రమే భగవంతుడి లోకానికి చేరుకోగలము. అది కూడా 1 రోజు 2 రోజులు కాదు, కొన్ని వేల సంవత్సరాలు. అలాగే మనకి దేంట్లోని త్రేతాయో యజతో మఖై, త్రేతాయుగంలో ఏంటి అనంటే యజ్ఞయాగాదులు చేయాలన్నమాట. సో నెయ్య వేస్తూ కూడా అగ్నిహోత్రంలోని అది చేయాలి. కానీ అదే ద్వాపరే పరిచర్య, ద్వాపర యుగంలో ఏంటి అనంటే విగ్రహ అర్చన అనేది చేయాలి, చాలా ఎలాబొరేట్ విగ్రహ అర్చన. కానీ కలియుగంలో ఏంటి అనంటే మంద సుమంద మతయో, ప్రతి ఒక్కరికి కూడా మందబుద్ధుల్లాగానే మనం అంతా పుడతాము. కాబట్టి మనకి ఇవన్నీ చేయమనంటే మనం ఏది కూడా చేయలేము. మరి భగవద్ధామానికి ఏ రకంగా చేరుకోవచ్చు అనంటే దానికి సింపుల్ చెప్పారు, కలో తత్ హరి కీర్తన. హరి మంత్రాన్ని, హరే కృష్ణ మహామంత్రాన్ని మనం కనీసం రోజుకి 108 సార్లు అంటే అది ఒక మాల. ఆ ఒక్క మాల లాగా 16 మాలలు చేసాము అనంటే మనం భగవద్ధామానికి చేరుకోవడం ఖచ్చితము అనేసని నేను కాదు చెప్పేది, శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఒకవేళ కాకపోయినా సరే కూడా శ్రీల ప్రభుపాదుల వారు బ్యాక్ డోర్ ఎంట్రీ అయినా ఇప్పిస్తానన్నారు. కాబట్టి మనం అనవసరంగా ఈ లోకంలో నుండి మళ్ళీ మనకి మనిషి జన్మ ఎప్పుడు దొరుకుతుందో తెలియదు. అనవసరంగా పాకులాట్లోనే పైకి కిందకి అయ్యేదానికంటే కూడా మనం భగవద్ధామానికి చేరుకోవడం సర్వోత్తమమైనది అని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. సో సెల్ఫ్ ఇల్యూమినేటింగ్ అక్కడ. కానీ భగవంతుడు ఏంటి అనంటే చాలా చాలా బాధపడుతున్నారు. మమేవాంశ జీవలోకే జీవభూత సనాతన మన షష్ఠ ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. అంటే నా యొక్క అంశలు మమ ఐవ అంశ జీవలోకే. ఎవరు అనంటే జీవలోకంలో ఉండేవారు ప్రతి ఒక్కరు జీవభూత సనాతన. ఎప్పటి నుంచి అనంటే సనాతన కాలం నుంచి, అనాది కాలం నుంచి. ఓకే మాతాజీ చూస్తున్నారు కదా మాతాజీ, ప్రభు రాలే కదా ఇంకా.
ఇంకా లేదు ప్రభుజీ. చూస్తున్నాం ప్రభుజీ. యా మాట. సో నా యొక్క అంశమే జీవలోకంలోని అన్ని జీవభూతులందరూ కూడా నా యొక్క అంశలే. వారంతా కూడా వారు ఎప్పటి నుంచి నా యొక్క అంశానంటే ఈ రోజు నిన్నటి నుంచో కాదు, అనాది కాలం నుంచి నా యొక్క అంశనే. కానీ వారు వేరేగానే ఉంటారు, నాలోనే ఒక పార్ట్గా కాదు. నా నుంచి వచ్చిన వారు కానీ నా నుంచి వేరుగానే ఉంటారు. అనాది కాలం నుంచి వారు నా నుంచి వేరుగా ఉన్నారు. ఎప్పటిదాకా అంటే అనాది కాలం దాకా మనం వేరుగానే ఉంటాము, కానీ భగవంతుని యొక్క అంశలమే మనము అనేసి ఇక్కడ భగవంతుడు చెప్పుకుంటున్నారు. కాబట్టి దీనికి ఇంకొకటి కూడా ఏంటి అని అంటే, దాని మీనింగ్ మనకి ద్వైత అద్వైత ఫిలాసఫీస్ అనేది రెండు ఉన్నాయి. ద్వైత అని అంటే భగవంతుడు వేరే, మనం జీవులం వేరే అనేసని. కానీ అద్వైత ఫిలాసఫీలో ఏమంటారు అని అంటే, మనం చనిపోయినాక ఎవరైనా పరిపూర్ణమైన భక్తి చేశారు అని అంటే వారు భగవంతుడిలోని ఐక్యమైపోతారు అనేసని. కానీ ఇక్కడ భగవంతుడు చెప్పారు మనం ఐక్యమయ్యేదానికి అవకాశం లేదు. మనమంతా కూడా ఎప్పటికీ ద్వైత అనే మనం వేరు, భగవంతుడు వేరు. ఎప్పటికీ కూడా మనం భగవంతునికి లోకానికి చేరుకుంటామే గాని మనం భగవంతుడిలోని ఐక్యము కాలేము అనేసని ఇది ద్వైత ఫిలాసఫీ గురించి కూడా చెప్తున్నారు. కానీ అట్ ది సేమ్ టైం బాధ కూడా పడుతున్నారు. ఎందుకనంటే నా యొక్క అంశలే వారంతా కూడా, మీరందరూ కూడా జీవభూత సనాతన, అనాది కాలం నుంచి అనాది కాలం దాకా మీరందరూ కూడా నా యొక్క అంశలే. కానీ ప్రాబ్లం ఎక్కడున్నది అని అంటే, మనః షష్ఠ ఇంద్రియాన్ని మనసుతో కలుపుకొని మిగతా పంచ ఇంద్రియాలు కలుపుకుంటే ఈ 6 ఇంద్రియాలతోని ఈ మనిషి ప్రకృతి స్థానికర్షతి అనంటే చాలా చాలా ఇబ్బందులకి వారు గురవుతున్నారు. ఎందుకు అనంటే ఎల్లవేళలా ఇంద్రియ భోగములు, ఈ 5 ఇంద్రియాలు, దానిపైన ఒక మనసు. ఈ ఇంద్రియాలు ఎటు పక్క పట్టుకెళ్తోందో ఈ 5 ఇంద్రియాలు కూడా 5 గుర్రాలు వంటిది. ఈ 5 గుర్రాలు దానికి ఇష్టం వచ్చినట్టుగా పరిగెత్తున్నాయి. మనసు ఏంటి అని అంటే దాని అదుపు అడ్డు లేకుండా ఆ మనసు కూడా వాటితో పాటే సహకరించుకుంటూ మనిషిని అంటే జీవుణ్ణి అధమలోకాలకు పట్టుకెళ్ళిపోతోంది. అది నాకు చాలా చాలా బాధగా ఉన్నది. నా యొక్క అంశలే అయ్యా మీరంతా కూడా, మీరందరూ నా దగ్గరికి చేరుకోవాల్సిన వారు. ఈ లోకం మర్త్యలోకం అనేది మీకోసం కాదు. మీరు ఇంద్రియాలని విడిచిపెట్టండి. ఆ ఇంద్రియాలు అనేది మీకు పనికి రానేటిది. మీ మనసు అనేది మీ అదుపులోని ఉండకుండా ఉంటుంది. అందుకోసం నాకు శరణాగతి పొందండి, నాకు శరణాగతి పొందండి అని భగవంతుడు పదే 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 చెప్తున్నారు. అయినప్పటికీ మనం వినిపించుకోకుండా ఇంద్రియ భోగంలోనే, ఇంద్రియ లాలసంలోనే మనమంతా కూడా ప్రతినిత్యం మునిగిపోతున్నాము అని భగవంతుడు చాలా చాలా బాధపడుతూ మనకిక్కడ ఈ భగవద్గీతలోని వెల్లడిస్తున్నారనమాట. ఏ రకంగా మనం బాధపడుతున్నాము అనేసి అని దగ్గర చెప్తున్నారనమాట. శరీరం యద్ అవాప్నోతి యత్ చాపి ఉత్క్రామ్ అతిస్వరః గతి గృహీత్వా ఇతాని సంయాతి వాయుర్గంధా నివాసయాత్. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, మనిషి అనేవాడు ఏ రకంగా మరి కష్టాలు పడుతున్నాడు. మనస షష్ఠేంద్రియాని అనేసి చెప్పారు కదా, ప్రకృతి స్థానికర్షతి అని. మరి ఏ రకంగా కష్టాలు అనుభవిస్తున్నారు మనిషి లేక జీవుడు అని అంటే ఇక్కడ చెప్తున్నారనమాట. ఏ రకంగా అయితే శరీరం యద్ అవాప్నోతి, శరీరం ఎలా వస్తుంది అని అంటే మనకి వేరే శరీరము, మనకి ఏ రకంగా అయితే ఒక వాయు గంధాన్ ఇవాసయాత్ అంటే ఫర్ ఎగ్జాంపుల్ ఒక రోజా పువ్వుల తలకు ఇది ఉన్నదనమాట, గార్డెన్ ఉంది. అక్కడి నుంచి గాలి ఇది వచ్చినప్పుడు కూడా మనకి ఆ రోజా పువ్వుల పరిమళాలనే తీసుకొని వస్తుంది. అదే రకంగా ఎక్కడైనా సరే ఇప్పుడు మురికి కాలువ పక్కన ఉన్నారు అని అంటే ఆ మురికి కాలువ ఆ దుర్గంధం అనేది కూడా ఆ గాలి తీసుకొని వెళ్తూ ఉంటుంది. అదే రకంగా మనిషి జీవితంలోని ఏవేవైతే పనులు చేశారో, ఏ ఏ భోగానికి వారు కావాలనుకున్నారో, ఏ ఏ ఆలోచనలతోని మనిషి పోతుంటారో, అదే రకంగా దానికే అనుగుణంగా వారికి వచ్చే జన్మ అనేది వారికి దాని అనుగుణంగా వస్తుంది. ఎందుకనంటే భౌతికమైన ప్రకృతి మనిషికి ఏ కోరికలు ఉన్నా సరే కూడా దాన్ని పూర్తి చేసేస్తుంది. మనిషికి ఆలోచనలు ఒకవేళ వారికి ఏదైనా కావాలి, వారికి ఒకవేళ కేవలం తినేదానికి కావాలి, బాగా మనం తినాలి అని అనుకున్నారంటే అటువంటి వారికి పంది జన్మ ఇచ్చేస్తారు. ఎవరికైతే కేవలం పరస్త్రీ సంభోగం కావాలి అనుకుంటారో వారికి శునకము జన్మిస్తారు. ఎవరికైతే కేవలం నిద్రపోవాలి అనుకుంటారో వారికి భల్లూకం జన్మిస్తారు. భల్లూకం అనేది ఏంటి అని అంటే రోజుకి 18 నుంచి 20 గంటల దాకా నిద్రపోతూనే ఉంటుందన్నమాట. ఎవరికైతే వారు బట్టలు లేకుండా ఉండాలి అనుకుంటారో వారికి చెట్టు జన్మ ఇస్తారు.
ఆ రకంగా వారికి ఒక్కొక్కరికి వారి కోరికల మేరకు వారికి జన్మలనేది కొత్త జన్మ అనేది వారికి వస్తుంది. అదంతా కూడా జీవ ప్రకృతి చూసుకుంటుందన్నమాట. ది లివింగ్ ఎంటిటీ దస్ టేకింగ్ అనదర్ గ్రాస్ బాడీ. సో ఈ రకంగా జీవుడు మరి వేరే జన్మ మళ్ళీ తీసుకోవాల్సి ఉంటుంది. ఇంకొక శరీరంతోని ఆ శరీరం అనేది కూడా వారు చేసుకునే కర్మల బట్టి వారికి వేరే జీవ జంతువు యొక్క శరీరం అనేది వస్తుందన్నమాట. సో దాంట్లోనేంటి అనంటే వారికి ఇంద్రియాలు ఏ ఇంద్రియాన్ని అయితే వారు అతిగా వాడుకున్నారో అటువంటి ఇంద్రియం వారికి ఏంటి అనంటే వచ్చే జన్మలోని ఇంకా ఇంకా చాలా స్ట్రాంగ్ గా ఉండేలాగా వారికి జన్మని తీసుకుంటారనమాట. సో అక్కడ ఏంటి అనంటే వేరే జన్మలోని he obtains a certain types of ear, tongue, nose and sense of touch. వారికి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇతరులు ఏం చేస్తున్నారు, మనకి రోడ్డు పక్కన కూడా మనం ఏదైనా ఒక చిన్న యాక్సిడెంట్ జరిగిందంటే మనం చూస్తాము. ఏంటి అనంటే గుంపు కూడుకుంటారు జనాలు, అందులోని సహాయం చేసేవాడు ఎవరో ఒక్కరుంటారు. మిగతా వారందరూ కూడా కేవలం జస్ట్ చూడాలి అక్కడ ఏం జరుగుతోందని. ఇవాళ కాలంలో ఇంకొక ఫ్యాషన్ ఏంటి అనంటే మొబైల్లో దాని వీడియో ఒకటి తీస్తూ ఉంటారు. ఈ రకంగా ఏంటి అనంటే వారి చక్షుల్ని వాళ్ళు ఎక్కువ వాడుతున్నారనమాట. కానీ అనవసరమైన వాటి కోసం వాడుతున్నారు. సో ఈ రకంగా ఎప్పుడైతే వారి కళ్ళు ఎక్కువ దీనికోసం వాడుతున్నారో అంటే వారి అవసరాని కోసం అనేసని, కానీ ఉపయోగపడే భగవంతుని కోసం కాకుండా ఇతర దీనికోసం అనేసి ఇంద్రియ భోగములు జస్ట్ అక్కడ ఏం జరుగుతోందో చూడాలి, ఇతరులు ఏం కొట్లాడుకుంటున్నారో ఎందుకు కొట్లాడుకుంటున్నారో చూడాలి అనేది ఎవరికైతే ఆసక్తి ఉంటుందో అటువంటి వారికి ఏంటి అనంటే వారికి అనుగుణంగా అటువంటి సమయంలోని వారు ప్రాణం దేహాన్ని విడిచిపెట్టారు అనంటే కాబట్టి అటువంటి వారికి ఏమవుతుందనంటే వారికి ఏ గద్దగానో లేకపోయిందా ఈ రకంగా జన్మనిస్తారనమాట, ఏ గుడ్లగూబగానో. దానివల్ల ఏంటి అనంటే వాటికి ఎక్కడో కొన్ని కిలోమీటర్ల దూరంలో ఏం జరుగుతోందో అవన్నీ కూడా కనిపిస్తుందన్నమాట. ఎవరికైతే కేవలం ఇంద్రియ భోగము అంటే పరస్త్రీ సంభోగం కోరిక ఉన్నాదో అటువంటి వారికి స్కిన్ అన్నమాట, స్కిన్ చాలా హైపర్ సెన్సిటివ్ గా ఉంటుంది. కాబట్టి అటువంటి వారికి ఏంటి అనంటే వచ్చే జన్మలోని శునక జన్మం వస్తుందన్నమాట. ఆ రకంగా ఎవరైతే ఇతరుల్ని ఎల్లవేళలా వారి మీద పగబడుతూ ఉంటారో, వారి గురించి విషం కక్కుతూ ఉంటారో అటువంటి వారికి ఏంటి అనంటే సర్పంగా వారి జన్మ తీసుకుంటారు. సర్పానికి ఇంకా వేరే పని ఉండదు, ఎప్పటికప్పుడు విషం వెదజల్లుతూ ఉండేది మాత్రమే అన్నమాట. కాబట్టి ఈ రకంగా మనం ఎప్పటికీ కూడా మనం ఇతరుల గురించి ద్వేషిస్తూ ఉండడము లేకపోయిందా ఏ కోరికలైతే మనకు ఉన్నాయో దానికి అనుగుణంగా మనకి వచ్చే జన్మ అనేది వస్తుంది. దానికి అనుగుణంగా మనకి ఆ వచ్చే జన్మలోని మనకి ఈ జన్మలోని ఏ ఇంద్రియం అయితే మనం అలవాటు పడిపోయి ఉన్నామో అదే ఇంద్రియం ఇంకా షార్ప్ గా ఉండేలాగా మనకి కొత్త జన్మ అనేది వస్తుంది అనేసని భగవంతుడు చెప్తున్నారన్నమాట. కానీ ఇది ఎవరికి అర్థమవుతుంది అనంటే దాని గురించి కూడా చెప్తున్నారన్నమాట. ఉత్క్రామంతం స్థితం వాపి భుంజానాం వా గుణాన్వితం విమూఢా నాను పశ్యంతి జ్ఞాను చక్షుషః. అంటే ఇదంతా చెప్పారు భగవంతుడు, కానీ బాగుంది. ఎవరికి అర్థం అవుతుంది ఇది అంటే ది ఫూలిష్ కెనాట్ అండర్స్టాండ్ హౌ ఎ లివింగ్ ఎంటిటీ కెన్ క్విట్ హిస్ బాడీ. ఒక తెలివి తక్కువ వారికి వారి శరీరాన్ని విడిచిపెట్టేటప్పుడు కొత్త జన్మ ఎలా వస్తుంది అదంతా తెలియదు వారికి. నార్ కెన్ దే అండర్స్టాండ్ వాట్ సార్ట్ ఆఫ్ బాడీ he enjoys under the spell of the modes of nature. వారు ఈ త్రిగుణాలకి లోబడి వారు ఎప్పుడైతే శరీరాన్ని విడిచిపెడతారో దానికి అనుగుణంగా వారికి కొత్త శరీరం ఏదొస్తుంది, ఏ రకమైన శరీరం వస్తుంది అనేది వారికి తెలియదు. యాక్చువల్గా చెప్పాలి అని అంటే మనం ఒకవేళ మన క్యాల్కులేషన్ మనం చేసుకున్నామని అంటే ఈ 5 ఇంద్రియాలలోంచి నాకు ఏ ఇంద్రియం చాలా స్ట్రాంగ్ గా ఉన్నది అనేది మనం తెలుసుకున్నాము అని అంటే ఐసా అంటే కళ్ళ, ముక్క, నోర లేకపోయిందా మనకి ఇదా స్కిన్ లేకపోయిందా చెవుల, ఈ 5ట్లోంచి మనమే క్యాల్కులేట్ చేసుకున్నామంటే మనకే తెలిసిపోతుంది వచ్చే జన్మ మనకి దేంది రావచ్చు అనేసని. అది తెలివి మనకి భగవంతుడు ఇచ్చారనమాట. దాన్ని బట్టి మనం క్యాల్కులేషన్ చేసుకోవచ్చు. కానీ ఒక తెలివి తక్కువ వారికి ఇది అర్థమే కాదనమాట. ఏ రకంగా మనకి అసలు కొత్త శరీరం అనేది వస్తుందనే విషయం తెలివి తక్కువ వారికి అర్థం కాదు. సో but what one whose eyes are trained in the knowledge can see all this. కానీ ఎవరికైతే ఈ జ్ఞానం పట్ల వారికి బోధన జరిగిందో అటువంటి వారు మాత్రం దాన్ని చాలా సత్వరంగా కనుక్కునేగలరు. దానికి ఎగ్జాంపుల్ ఏమైనా ఉందా అంటే ఎస్ ఉంది. మనం ఎప్పుడైనా మన కారులో మనం ట్రావెల్ చేస్తున్నాం, బ్రేక్ డౌన్ అయింది కారు,
సో ఆ కార్లోని చిన్న ప్రాబ్లమే ఉండొచ్చు, కానీ మనకు అర్థం కాదు ఎక్కడ ప్రాబ్లం వచ్చిందని. ఎందుకంటే మన దాని గురించి బోధన అనేది మనకు జరగలేదు, కాబట్టి మనకి అస్సలు అర్థం కాదు. కానీ అదే మనం ఒక మెకానిక్ని పిలిపించామనంటే ఆయన చూస్తారు, క్షణాలలోని దాన్ని రిపేర్ చేసేయగలడు. ఎందుకనంటే దానికి ఆయనకి ట్రైనింగ్ అయింది కాబట్టి. అదే రకంగా మనకి ఆ ట్రైనింగ్ అనేది కాలేదు, మన తెలివితేటలు కూడా అంతంత మాత్రమే ఉన్నది. కాబట్టి మనకి ఇది తెలియాలి అనంటే ఖచ్చితంగా మనం ఒక గురువుని ఆశ్రయించాలి. గురువుకి మాత్రమే ఇవంతా తెలిసుంటుంది. ఎందుకనంటే విమూఢ నాను పశ్యంతి, మనమంతా విమూఢులం, మనకి నాను పశ్యంతి, మనకి కానరాదు ఇవంతా కూడా. పశ్యంతి జ్ఞాన చక్షుషాహ అంటే ఇదంతా కూడా ఎవరికి కనిపిస్తుందంటే ఆ జ్ఞానం ఉండే వారికి మాత్రమే కనిపిస్తుంది అనేసి భగవంతుడు చెప్తున్నారు. ఆ జ్ఞానం ఉండేవారు ఎవరు అనంటే గురువు అన్నమాట. కాబట్టి మనం ఎప్పటికీ కూడా గురు ఆశ్రయం అనేది మనం తీసుకోవాలి. ప్రభుపాదుల వారు చెప్పారు, మనకి ఆ గురువు కావాలి అనంటే మనం వెతుక్కోవడమే, కానీ మనకి ఆ గురువు మనల్ని వెతుక్కోరనమాట. కానీ ఎలా తెలుస్తుంది మనకి ఎవరు ఆ గురువు అనేసనంటే ఆల్రెడీ చెప్పున్నారు భగవంతుడు. ఈ 4 సాంప్రదాయాల్లోంచి అంటే బ్రహ్మ సాంప్రదాయం, రుద్ర సాంప్రదాయం, శ్రీ సాంప్రదాయం మరియు కుమార సాంప్రదాయం, ఈ 4 సాంప్రదాయాల్లోంచి అంటే గురు శిష్య పరంపరలో వచ్చిన వారిని మాత్రమే మనం గురువుగా మనం స్వీకరించగలము. ఇతరులని మనం గురువుగా స్వీకరించేదానికి కాదు. గురువు అంటే బ్రహ్మనిష్ఠ ఉండాలి వారికి. వారికి ఎల్లవేళలా భగవంతుడి గురించి వారు సతతాం కీర్తయంతో మాం, ఆ రకంగా ఉండే వారిని మాత్రమే మనం గురువుగా తీసుకోగలము. కానీ గురువు మనకి ఎలా వస్తారు అనంటే కేవలం మనం ఎప్పుడైతే 16 మాలలు జపిస్తామో రోజుకి, అప్పుడు కృష్ణుడే మనకి పంపిస్తారు ఒక సరైన గురువుని. కాబట్టి మనం 16 మాలలు జపించడం అనేది సర్వదా మనకి బెస్ట్ అన్నమాట అది. ది ఎండెవరింగ్ ట్రాన్సెండెంటలిస్ట్ హూ ఇస్ సిచ్యువేటెడ్ ఇన్ సెల్ఫ్ రియలైజేషన్ కెన్ సీ ఆల్ దిస్ క్లియర్లీ. ఎవరైతే భక్తులు ఉన్నారో, భగవంతుని గురించి తెలుసుకున్న వారు ఉంటారో, అటువంటి జ్ఞానులు వారికి ఇదంతా కూడా చాలా క్లియర్ గా వారికి తెలుస్తూ ఉంటుంది. ఏ రకంగా వారు శరీరాన్ని విడిచిపెట్టినాక కొత్త శరీరం దేనికి వస్తుంది, ఏ రకంగా వారు మళ్ళీ జన్మ తీసుకుంటారు అనేసని. భరత్ మహారాజు అతను కొత్త శరీరం తీసుకున్నారు, జింక జన్మ. అప్పుడు అతనికి తెలిసిందనమాట ఆయన ఎందుకు జింక జన్మ తీసుకున్నారు అనేసని. మీలోంచి గాని లేకపోయినా నాకు గాని మన పూర్వజన్మ ఏంటి, దానికంటే ముందు జన్మ ఏంటి మనకెవ్వరికీ కూడా తెలియదు. ఎందుకనంటే మనకి అంత జ్ఞానం అనేది లేదు, కాబట్టి మనకు తెలియదు. కానీ ఎవరైతే భగవంతుని పట్ల భక్తి, ప్రేమ, శ్రద్ధ, గురువు ప్రతి నిష్ఠ అనేది ఉన్నదో అటువంటి వారికి ఇది తెలుస్తుంది అనేసి చెప్తున్నారనమాట. బట్ దోస్ హు ఆర్ నాట్ సిచ్యువేటెడ్ ఇన్ సెల్ఫ్ రియలైజేషన్ కెనాట్ సీ వాట్ ఈస్ టేకింగ్ ప్లేస్ దో దే మే ట్రై టు. మిగతా వారు ఎవరికైతే బ్రహ్మనిష్ట అనేది లేదో, గురువు పట్ల భక్తి శ్రద్ధ అనేది లేదో, లేకపోయిందా భగవంతుడి గురించి తెలుసుకోవాలనే ఆసక్తి లేదో, అటువంటి వారు విశ్వ ప్రయత్నం చేసుకోవచ్చు, కానీ వారికి అర్థం కాదు. కానీ సర్వసాధారణంగా ఈ లోకంలో చూడండి ఎంతమందికి అసలు అవసరం ఉన్నది, వారు వచ్చే జన్మలో దేనిగా పుడతారు అనేసనే ఆ కోరిక ఎంతమందికి ఉన్నది, ఎవ్వరికీ లేదు. ఎందుకు అంటే వారు కేవలం తిన్నామా, పడుకున్నామా, ఈటింగ్, స్లీపింగ్, మేటింగ్ అండ్ డిఫెండింగ్. వారికి ఏంటంటే తిండి కడుపు నిండా తిన్నామా, లేకపోతే కంటి నిండా నిద్రపోయామా, ఇంకా పిల్లల్ని పుట్టించుకున్నామా, సంభోగం చేసుకున్నామా, మన క్షేత్రాన్ని ట్రెస్పాసర్స్ విల్ బి ప్రాసిక్యూటెడ్ అనేసని వారు బాగా సంపాదించుకొని ఇంకా ఇంకా సంపాదించుకొని వారు భవంతుల పైన భవంతులు కట్టుకోవాలి, బంగ్లాల పైన బంగ్లాలు కట్టుకోవాలి, కార్లలో తిరగాలి, ఫారిన్ కంట్రీస్ కి డెస్టినేషన్స్ కి అంతా తిరుగుతూ ఉండాలి. అవి మాత్రమే అందరికీ కోరికలు ఉంటాయి. కానీ వారికి అసలు ఏ జన్మ వస్తుంది వచ్చే జన్మలోని అనేది వారికి అవగాహన లేదు. వారికి ఆ అవసరం కూడా లేకుండా పోయిందనమాట. మనిషికి 80-90 ఏళ్ళు వచ్చినా సరే కూడా స్టిల్ ఇంద్రియ భోగంలోనే మునిగిపోతూ ఉండాలి అనే కోరికతో మనుషులు ఉన్నారు. కానీ ఇక్కడ భగవద్గీతలో చెప్పినది దానికి విపరీతంగా చెప్పున్నారనమాట. సో యదాదిత్య గతం తేజో జగద్భాషయతే అఖిలం యచంద్రమసి యజ్ఞౌ తత్తేజో విద్ధిమామకం. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, యద్ ఆదిత్య గతం తేజో అంటే ది స్ప్లెండర్ ఆఫ్ ది సన్, అంటే సూర్యుడిలోని ఆ తేజము విచ్ డిసిపేట్స్ ది డార్క్నెస్ ఆఫ్ దిస్ హోల్ వరల్డ్ కమ్స్ ఫ్రమ్ మీ. ఏ రకంగా అయితే సూర్యుడికి ఆ సూర్యుడిలోని
సర్వలోకాల్లోని అంధకారాన్ని పోగొట్టే ఆ శక్తి ఎక్కడి నుంచి వస్తుంది అంటే సాక్షాత్ కృష్ణుడి నుంచి వస్తోంది అది. అండ్ ది స్ప్లెండర్ ఆఫ్ ది మూన్ అండ్ ది స్ప్లెండర్ ఆఫ్ ఫైర్ ఆర్ ఆల్సో ఫ్రమ్ మీ. అగ్నిలోని ఆ తేజము, ఆ ఉష్ణము, చంద్రుడిలోని కూడా ఆ అద్భుతమైన ఆ దివ్యమైన శక్తి, అవన్నీ కూడా ఎక్కడి నుంచి వస్తోంది అని అంటే భగవంతుడి నుంచే వస్తోంది అనేసని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. గాం అవిశ్య చ భూతాని ధారాయామి అహం ఓజసా ఉష్ణామి చ ఉష్ణ ఉషాధి సర్వాహ సోమో భూత్వ రసాత్మక. అంటే భగవంతుడు ఇక్కడ చెప్తున్నారు, ఐ ఎంటర్ ఇన్ టు ఈచ్ ప్లానెట్. భగవంతుడు ఒక్క గ్రహం లోపలికి వెళ్తారు. అండ్ బై మై ఎనర్జీ దే స్టే ఇన్ ఆర్బిట్. సో భగవంతుని శక్తి వల్ల మాత్రమే అవన్నీ కూడా దాని నిశ్చిత స్థానాల్లోనుంటాయి. ఐ బికమ్ ది మూన్. భగవంతుడే చంద్రుడిలో కూడా వెళ్తున్నారు, వారి శక్తి వెళ్తోంది. అండ్ దేర్ బై సప్లై ది జ్యూసెస్ ఆఫ్ లైఫ్ టు ఆల్ వెజిటేబుల్స్. యాక్చువల్గా చెప్పాలనంటే ఏ ఔషధమైనా లేకపోయిందా కూరగాయల్లోని ఆ రసాత్మకం అనేది రావాలి అని అంటే కూడా అన్నిటికీ కూడా చంద్రుడి తలకు కిరణాలు చాలా చాలా అవసరం అన్నమాట. చంద్ర కిరణం పడితేనే వాటిలోని ఆ శక్తి అనేది వస్తుందన్నమాట. కాబట్టి కొన్ని దీంట్లోని మనం చూసినట్లయితే పౌర్ణిమ రోజు పరవాన్నం అటువంటివి వండుకొని చంద్రుడికి చూపించిన తర్వాతే వారు స్వీకరిస్తారన్నమాట కొన్నిట్లోని. సో దానివల్ల ఏంటి అని అంటే జస్ట్ వాటికి ఒక ఇది ఔషధి విలువలు అనేది వస్తుందన్నమాట. ఇక్కడ భగవంతుడు చెప్తున్నారు, ఆ ఔషధ విలువలన్నీ కూడా భగవంతుడి వల్లనే వస్తోంది చంద్రుడిలోని. ఇంకా సూర్యుడిలాగా అతనేంటి అని అంటే ఆ ఉష్ణాన్ని, ఆ తేజస్సుని అంతా కూడా భగవంతుడే ఇస్తున్నారు. అంతేకాదు అన్ని గ్రహాలు కూడా తన నిశ్చిత ఆర్బిట్ లోనున్నాయి అని అంటే అదంతా కూడా కేవలం భగవంతుని శక్తి వల్లనే అనేసని. ఆలోచించండి, మనకి ఇంత పెద్ద రోడ్ ఇస్తే అందులో 4-5 బండ్లు తిరుగుతూ ఉంటాయి. దాంట్లో కూడా 2 బండ్లు ఏదో ఒకటి గుద్దుకుంటాయి అన్నమాట. కానీ అటువంటిది అనంత కోటి మనకి ఇది ప్లానెట్స్ అవంతా కూడా ఉన్నాయి. కానీ ఏది దేన్ని కొట్టుకోవు. ఎందువల్ల అంటే భగవంతుని శక్తి వల్ల అవన్నీ కూడా దాని ఆర్బిట్ లోనే అవి తిరుగుతూనే ఉన్నాయి అనేసి భగవంతుడు చెప్తున్నారు. అహం వైశ్యో నరో భూత్వ ప్రాణినాం దేహమాశ్రిత ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. యాక్చువల్గా చెప్పాలి అని అంటే భగవంతుడు చెప్తున్నారు, అతనే ఆ ఆహారాన్ని డైజెస్ట్ చేసే ఆ జఠరాగ్ని కూడా అనేసని భగవంతుడు చెప్తున్నారు. భగవంతుడే ప్రాణ అపాన సమాయుక్త. అన్ని వాయువులు భగవంతుడే. మన పంచ ప్రాణాలు కూడా 5 రకాల వాయువులు ఉంటాయి మనలోని. శరీరం విడిచిపెట్టినాక ఒక్కొక్క వాయువు ఒక్కొక్క టైంకి శరీరంలోని అంటే క్లినికల్లీ డెడ్ అని చెప్పేది ఎప్పుడు చెప్తారు అని అంటే యాక్చువల్గా మనిషి అనేవాడు పుట్టేది కూడా ఒక్క రోజులోనే పుట్టరు. వారికి ఏంటి అని అంటే తండ్రి దీని నుంచి అండం నుంచి అంటే దీని నుంచి కణాల నుంచి తల్లి గర్భంలోకి ప్రవేశించి ఈ రకంగా ఒక శిశువులాగా తయారవుతారు. వారు పుట్టేది ఒక రోజులో పుట్టచ్చు క్లినికల్లీ, కానీ వారు తయారయ్యేదానికి 9 నెలల 10 రోజులు పడుతుంది. అదే రకంగా మనిషి పోయేది కూడా ఒక్కసారితోని పోరన్నమాట. ఈ 5 వాయువులు ఒక్కొక్కటిగా మెల్లిమెల్లిగా విడిచిపెట్టి వెళ్తూ ఉంటాయి. క్లినికల్లీ ఒకే దేంట్లో అని చెప్పచ్చు. కానీ భగవంతుడు చెప్తున్నారు, ఆ జఠరాగ్ని ఇంకా ఇవన్నీ కూడా ఏదైతే ప్రాణ అపాన సమాయుక్తం ఇవన్నీ కూడా భగవంతుడే అనేసి చెప్తున్నారనమాట. ఈ రకంగా భగవంతుడు 4 రకాల ఫుడ్ స్టఫ్ ని అంటే ఆహారాన్ని వారు డైజెషన్ చేపిస్తారు అనేసని భగవంతుడే చెప్తున్నారు. మరి కొంతమంది అడగచ్చు ప్రశ్న, మరి నాన్ వెజ్ ఏదైనా తిన్నప్పుడు అది కూడా డైజెషన్ భగవంతుడే చేపిస్తారా అంటే భగవంతుడు యాక్చువల్ గా డైరెక్ట్ గా కూర్చొని చేయించరు. భగవంతుడు జీవ ప్రకృతి ద్వారా చేయిస్తారనమాట. భగవంతుడికి మనకి ఏంటి ఇది చెప్పాలన్నమాట. అంటే మనకి ఇష్టం వదిలేస్తారు. మనం ఏ రకంగా చేయాలనుకుంటామో ఆ రకంగా చేసుకోవచ్చు. కానీ మనం రైటియస్ పాత్ లోని కరెక్ట్ పద్ధతిలో మనం నడిచేము అని అంటే మనకి భగవంతుడు సహకరిస్తారు. ఊర్ధ్వ లోకాలకు పట్టుకెళ్తారు, భగవంతుడు లోకానికి పట్టుకెళ్తారు. అదే మనం గాని లేదు నేను నా ఇష్టం వచ్చినట్టుగా నడుస్తాను, భగవంతుడు చెప్పినట్టు నడవనంటే అధమ లోకాలకే మనల్ని వెళ్ళిపోయేదానికి ఇది నేచర్, లా ఆఫ్ నేచర్ అన్నమాట. ఇది మనకి దాన్ని మాత్రం భగవంతుడు మార్చలేదు. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదేశ సర్వైర్ అహమేవ వేదో వేదాంత కృద్వేద విదేక చాహం. అంటే ఇక్కడ చెప్తున్నారు, సర్వస్య చాహం
హృది సన్నివిష్టం అంటే ప్రతి ఒక్కరి హృదయంలోని భగవంతుడు సన్నివిష్టో అంటే అక్కడే ప్రతి ఒక్కరి గుండెల్లోని కూడా భగవంతుడు విరాజమానుడై ఉంటారు పరమాత్మ స్వరూపంగా. మత్త స్మృతిర్ జ్ఞానం అపోహనం చ అంటే భగవంతుని వల్లనే మనకేంటి అనంటే గుర్తుపెట్టుకునేది స్మృతి అంటే స్మృతి చేసుకునే శక్తి, గుర్తుపెట్టుకునే శక్తి, జ్ఞానము అనంటే తెలివి కూడా మనకి భగవంతుడి వల్లనే వస్తుంది. అంతేకాదు అపోహనం అంటే మర్చిపోయే గుణం కూడా మనకి భగవంతుడి నుంచే వస్తుంది. ఎందుకు అనంటే వేదేశ్చ సర్వైర్ అహం ఏవ వేద్యో అనంటే అన్ని వేదముల నుంచి తెలుసుకోవాల్సినది ఎవరిని అనంటే భగవంతుడినే తెలుసుకోవాలి. కాబట్టి ఇంతకుముందు చెప్పారు వేదాలు చదివేది కేవలం ఏంటి అనంటే ఈ 4 అంటే మనకి ఇది 4 రకాల ధర్మాల మధ్యనే ఉంటుంది అనేసని చెప్పారు. దాని గురించే వేదాలు ఉంటాయి అనేసని. కానీ భగవంతుడు చెప్తున్నారు వేదాలన్నీ చదివేది ఎందుకోసం చదువుతున్నారు? నన్ను తెలుసుకోవాలనే చదువుతున్నారు అందరూ కూడా. నిజం చెప్పాలి అనంటే వేదాలన్నీ కూడా వచ్చినది కూడా భగవంతుడి శరీరం నుంచే వేదాలన్నీ కూడా వచ్చాయి. కాబట్టి మీరు కొన్నిసార్లు మీకు సిక్స్త్ సెన్స్ అంటారు. అంటే ఎక్స్ట్రా సెన్సారీ పర్సెప్షన్. అంటే కొన్నిసార్లు ఏమవుతుందనంటే మీకు కూడా తెలుస్తూ ఉంటుంది. ఎక్కడికైనా మీరు వెళ్దాం అనేసని బయలుదేరుతూ ఉంటారు. కానీ మనసు నుంచి ఒక వాయిస్ వస్తుంది. వద్దు అక్కడికి వెళ్ళొద్దు అనేసని. కాబట్టి మీరు ఆ రోజు వెళ్ళడం మానేస్తారు. మీకు అక్కడ తర్వాత తెలుస్తుంది అక్కడ ఏదో యాక్సిడెంట్ జరిగిందో, ఏదో అయింది అనేసని. కాబట్టి ఇదంతా ఎందువల్ల వస్తుంది? మనం సిక్స్త్ సెన్స్ అంటాం. సిక్స్త్ సెన్స్ ఎక్కడి నుంచి వస్తుందండి? సిక్స్త్ సెన్స్ అనేది వచ్చేది మనకి పరమాత్మ మనతోని చెప్తుంటారనమాట. వద్దు ఈ పనులు చెయ్యొద్దు, ఈ పనులు చెయ్యి అని. కానీ మనం భగవంతుడి మాట వినకుండా మనకి నచ్చినట్టుగా మనం బిహేవ్ చేస్తూ ఉంటాము. కాబట్టి ఇదంతా కూడా స్మృతి అంటే మనకి ఏదైనా గుర్తుపెట్టుకునే శక్తి గాని, జ్ఞానం అంటే తెలివి గాని, లేక మరపు అనేది కూడా మనకి భగవంతుడి నుంచే వస్తుంది. మీరు యాక్చువల్‌గా గొప్ప గొప్ప సైంటిస్ట్స్, మ్యాథమెటిషియన్స్ వారెవరి గురించి తీసుకున్నా సరే కూడా మీకు తెలుస్తుంది. వారందరికీ కూడా చాలా మందికి ఏంటి అనంటే ఈ ఇది జ్ఞానం అనేది వారికి ఇంట్యూషన్ లాగొచ్చింది. సడెన్‌గా వారికొచ్చిందనమాట. కెకులే అనే అతను ఎవరైతే బెంజీన్ రింగ్ స్ట్రక్చర్ కనుక్కున్నారో ఆయనకి కలలో వచ్చింది. ఒక్కొక్క ఇది దాని స్ట్రక్చర్ ఏ రకంగా ఉంటుంది అనేసి చాలా చాలా కష్టాలు పడుతున్నప్పుడు కలలో వచ్చిందంట ఆయనకి. ఒక కోతో లేకపోయిందో పామో ఒకదానికి తోక ఇంకొకరు పట్టుకోనున్నట్టుగా ఆ రకంగా వారికి కలలో వచ్చిందనమాట. ఆ హెక్సాగోనల్ స్ట్రక్చర్ లోని అతను నిద్ర వెంటనే లేసి ఆ డ్రాయింగ్ వేసి చూసేసరికి పర్ఫెక్ట్‌లీ ఇది సెట్ అయిందనంట. అంతేకాదు మనకి జేమ్స్ వాట్సన్ ఎవరైతే డిఎన్ఏ మోడల్ కనుక్కున్నారో మన డిఆక్సీ రైబోస్ న్యూక్లిక్ యాసిడ్ గురించి అతనికి కూడా ఇదేంటి అనంటే ఆయనకి కలలో వచ్చింది దీని స్ట్రక్చర్ డబుల్ హెలికల్ స్ట్రక్చర్ అనమాట. దానివల్ల అతను వేశారు. నీల్ బోర్ మనకేంటి అంటే ఒక ఆటమ్ తలకు స్ట్రక్చర్ ఎవరైతే కనుక్కున్నారో అతనికి కూడా కలలోనే వచ్చింది ఇది. అంతేకాదు డిమిత్రి మెండలీవ్ అతనేంటి అని అంటే మోడర్న్ పీరియాడిక్ టేబుల్ కి అతనే ఇదనమాట. సో అన్ని కెమికల్స్ ని కూడా అన్ని ఎలిమెంట్స్ ని 108 ఎలిమెంట్స్ ని ఒక పీరియాడిక్ టేబుల్లో సెట్ చేశారు. అతనికి కూడా ఇది కలలోనే వచ్చింది. అంతేకాదు శకుంతలా దేవి ఆవిడ యాక్చువల్‌గా ఎక్కడ కూడా మ్యాథ్స్ అనేది ఆవిడ నేర్చుకోలేదు. కానీ ఆవిడకి ఏంటి అనంటే కేవలం మనసులోనే ఆవిడకి వచ్చేస్తూ ఉంటుందన్నమాట. ఇదంతా కూడా జ్ఞానము. సిమిలర్లీ ఇప్పుడు కూడా ఎవరో ఒక అబ్బాయి, చిన్న అబ్బాయి కౌటిల్య అనేసని కావాలంటే మీరు వీడియోస్ చూడొచ్చు. ఆ అబ్బాయికి కూడా ఏంటి అనంటే ఏది అడిగినా సరే కూడా ప్రశ్న ఎక్కడి నుంచి అడిగినా ఆ అబ్బాయికి జ్ఞానం అంతా అది వచ్చేసింది ఆటోమేటికల్లీ. ఆ అబ్బాయిని కూడా అడిగారు ఒకసారి ఈ రకంగా కౌటిల్య అబ్బాయి పేరు కావాలంటే మీరు వెతుక్కోవచ్చు ఇంటర్నెట్ లోని. కౌటిల్య అనే అబ్బాయి చెప్పాడు ఈ రకంగా మీకు ఇంత జ్ఞానం ఎక్కడి నుంచి వచ్చింది అనంటే ఇది యాక్చువల్‌గా నేను చేసింది ఏమీ కాదు. నాకు దేవతల తలకు ఆశీర్వాదం ఉన్నది. మెయిన్‌గా కృష్ణుడి ఆశీర్వాదం ఉన్నది అనే అబ్బాయి కౌటిల్య అనే అబ్బాయి చెప్పారు. మీరు కావాలంటే ఇది అయిపోయినాక క్లాస్ అయిపోయినాక మీరు నెట్‌లోని, గూగుల్‌లోని వెతుక్కోవచ్చు మీరు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు దేర్ ఆర్ 2 క్లాసెస్ ఆఫ్ బీయింగ్స్ ది ఫాలబుల్ అండ్ ది ఇన్ఫాలబుల్. అంటే ఒకరు క్షరులు, ఇంకొకరు అక్షరులు. 2 రకాల మనుషులున్నారు మనకి లోకంలోని. సో క్షరులు అనంటే ఎవరైతే మళ్ళీ ఒక మంచి స్థాయికి వెళ్తారు, మళ్ళీ పాపం చేసేదానికి అవకాశం ఉన్నది. అటువంటి వారిని క్షరులు అని అంటారనమాట. ఇంకొకరు ఏంటంటే అక్షరులు
మనం అక్షర బ్రహ్మయోగం అనేది మనం చూసాము. అక్షర బ్రహ్మయోగం అని అంటే మనకేంటి అని అంటే అవినాశి మనము, అండ్ మనం ఈ శరీరం కాదు, మనం ఆత్మస్వరూపులం అనేసిన విషయాన్ని తెలుసుకునేవారు ఎవరైతే ఇది తెలుసుకుంటారో వారు అక్షరులు అని, వారు ఈ లోకంలో ఉండవలసిన అవసరం లేదు, వారు భగవంతుని లోకానికి చేరుకుంటారు. కానీ ఎవరైతే కేవలం ఇంద్రియ లాలస, ఇంద్రియ భోగములోనే ఉంటారో, నా ఇల్లు, నా ఆస్తి, నా అంతస్తు, నా బంగ్లా, నా కారు అని అనుకుంటూ ఉంటారో, ఇంద్రియాలకి మాత్రమే లోబడి ఉంటారో, ఇంద్రియానికి ఆధీనులై ఉంటారో, వారిని క్షరులు అంటారు. వారు ఈ లోకంలోనే ఉంటారు. అక్షరులు భగవంతుడి లోకంలోని గోలోకంలో ఉంటారు అనేసి చెప్తున్నారనమాట. కానీ వీరిద్దరు కాకుండా దెర్ ఇస్ అ గ్రేటెస్ట్ లివింగ్ పర్సనాలిటీ. వీరిద్దరూ కాకుండా అచ్యుత అని ఇంకొకరిని అంటారు. వారు ఎప్పటికీ కూడా ఈ దేనికి అంటే మన స్థాయికి లాగా పడిపోయేదానికి అవకాశం లేని వారిని అచ్యుత అంటారనమాట. అది ఎవరు అనంటే సాక్షాత్ భగవంతుడే, దేవాది దేవుడు శ్రీకృష్ణుడే అచ్యుత అన్నమాట. కాబట్టి వారే ఈ లోకాలన్నిట్లోకి వస్తారు. మనల్ని కూడా అక్షరులు చేసేదాని కోసమని, మనకి చెప్పేదానికి, ఈ జ్ఞానంతోని మనకి అవగతం చేయించేదాని కోసమని భగవంతుడు వస్తారు. యస్మాక్షరమతీతోహం అక్షరాద్ అపి చోత్తమాః అతోస్మిన్ లోకే వేదే చ ప్రతీత పురుషోత్తమాః. అంటే భగవంతుడు వీటన్నిటికంటే కూడా అతీతులు. క్షరులకి అక్షరులకి ఇద్దరికి అతీతులు భగవంతుడు. కాబట్టి భగవంతుడు దేవాది దేవుడు. కాబట్టి వేదాలలోని మరియు ఈ ప్రపంచంలోని అన్ని జగాలన కూడా భగవంతుణ్ణి పురుషోత్తమ అని అంటారనమాట. ఈవెన్ అన్నమాచార్యుల వారు కూడా భగవంతుడి మీద ఎన్నో ఎన్నో కీర్తనలు రాశారు. సో పొడగంటిమయ్యా నిన్ను పురుషోత్తమా నన్ను వేరయకవయ్యా కోనేటిరాయడా. అంటే భగవంతుణ్ణి పురుషోత్తమ అని అంటారు. ఎందుకు అనంటే పురుషులలోకే ఉత్తముడు అనమాట భగవంతుడు. మనమంతా కూడా ఏంటి అనంటే పురుషులం అని అనుకోవచ్చు, కానీ భౌతికంగా మనం పురుషులము, కానీ ఆత్మరూపేణ మనమందరం కూడా స్త్రీలము మాత్రమే. ఆత్మరూపంగా పరమాత్ముడు మాత్రమే, భగవంతుడు మాత్రమే పురుషుడు, మిగతా వారందరూ కూడా స్త్రీలు మాత్రమే. అందుకోసమనే ఆ పురుషుడే కాకుండా పురుషులలోకి ఉత్తముడు భగవంతుడు. కాబట్టి పురుషోత్తమ అని అంటారనమాట భగవంతుణ్ణి. అందుకోసమనే మీరు ఎక్కడైనా సరే కూడా పురుష సూక్తం అంటారు. పురుష సూక్తం అని అంటే విష్ణు ఆలయాల్లోని భగవంతుణ్ణి స్తుతించేది పురుష సూక్తం చదివి, భగవంతుని సహస్రశీర్ష పురుష సహస్రాక్షి సహస్రపాద్ అనేసని ఈ రకంగా భగవంతుని తలకు ఆ విశ్వరూపాన్ని, భగవంతుని ఆ దివ్యమైన రూపాన్ని స్తుతిస్తూ కీర్తిస్తూ అక్కడ గుడిల్లోని పాడేదే పురుష సూక్తం. కాబట్టి ప్రతి దేవీ దేవతలు వారందరూ కూడా ఆ పరమ విష్ణునే, భగవంతుడినే వారంతా కూడా స్తుతిస్తూ ఉంటారు ఎల్లవేళలా. యో మాం ఏవం అసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విద్భజంతి మాం సర్వభావేన భారత అని అంటున్నారు భగవంతుడు. హూసెవర్ నోస్ మీ యాజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ వితౌట్ డౌటింగ్. ఎవరైతే కృష్ణుణ్ణి దేవాది దేవుడుగా వారు అర్థం చేసుకుంటారో శంకించకుండా, అటువంటి వారు ఈస్ టు బి అండర్స్టూడ్ యాజ్ నోవర్ ఆఫ్ ఎవ్రీథింగ్. అటువంటి వారికి సర్వము జ్ఞానము వారికి ఉన్నట్టుగానే లెక్క అనమాట. అండ్ హీ దేర్ ఫోర్ ఎంగేజెస్ హిమ్సెల్ఫ్ ఇన్ ఫుల్ డివోషనల్ సర్వీస్. అటువంటి వారు పరిపూర్ణమైన భక్తియుక్త సేవలోని నిమగ్నమై ఉంటారు అనేసని చెప్తున్నారు భగవంతుడు అనమాట. ఇది గుహ్యతమం శాస్త్రం ఇదం ఉక్తం మయానఘ ఏతత్ బుద్ధా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. అంటే ఇది గుహ్యతమమైనటిది శాస్త్రం. అంటే మనకి సంస్కృతం అనేది ఎంత అద్భుతమైన లాంగ్వేజ్ అని అంటే మనకి గుహ్యాత్, గుహ్యతరం, గుహ్యతమం 3 రకాల గురించి చెప్పున్నారు. గుహ్యాత్ అంటే ఏంటి అని అంటే 2వ అధ్యాయం నుంచి 5వ అధ్యాయం దాకా చెప్పున్నారు. 6వ అధ్యాయం దాకా ఏంటి అని అంటే మనం ఈ శరీరం కాదు, మనం ఆత్మస్వరూపులం, మనకి నాశనం అనేది లేదు, మనం అవినాశి, అనాది కాలం నుంచి మనం పుడుతున్నాము, అనాది కాలం దాకా మనం ఉంటాము అనేది తెలుసుకునేది అదే ఫస్ట్ ఇదనమాట.
మనకి ఈ శరీరం కాదు అనేది అది గుహ్యం. గుహ్యతరం అంటే ఏంటి అని అంటే మనం పార్ట్ అండ్ పార్సల్ ఆఫ్ భగవంతుడు, భగవంతుని తలకు మనం అంశలం మనము అని తెలుసుకునేది. ఇది మనకి 7వ అధ్యాయం నుంచి మనకి భక్తి యోగంలో ఇచ్చున్నారనమాట. అండ్ లాస్ట్ది ఏంటి అనంటే గుహ్యతరం అంటే ఏంటి అనంటే ఎప్పుడైతే నేను భగవంతుని యొక్క పార్ట్ అండ్ పార్సలో భగవంతునికి నేను దాసుణ్ణి, మరియు నేను భగవంతుడికి ఎల్లవేళలా కూడా తనకి నేను నిత్య సేవలు చేసుకుంటూ ఉండాలి. భగవంతుని పట్ల భక్తి మరియు ప్రేమ అనేది నాకు ఉండాలి అనేది తెలుసుకోవడం అనేది గుహ్యతమం, అంటే టాప్ మోస్ట్ కాన్ఫిడెన్షియల్ ఇన్ఫర్మేషన్ అన్నమాట. అది భగవద్గీతలోని ఈ 3 కూడా ఈ రోజు మీరు కూడా తెలుసుకున్నారు. కాబట్టి మనం భక్తి పూర్వకంగా ప్రతి ఒక్కరూ కూడా దేవాది దేవుడైన శ్రీకృష్ణుడికి మనం భక్తియుక్త సేవ అనేది చేసుకోవాలి. భక్తియుక్త సేవలోని అన్నిటికంటే మొదలుగా వచ్చేది ఏంటి అని అంటే హరినామ జపము. అంటే హరే కృష్ణ మహామంత్రము కనీసం 108 సార్లు జపం చేస్తే దాన్ని ఒక మాల అంటారు. ఈ రకంగా 16 మాలలు చేసుకున్నాము అని అంటే అది మొదటి స్టెప్ అన్నమాట భక్తిలోకి. కాబట్టి మీ అందరికీ కూడా ఆహ్వానిస్తూ నేను చెప్తున్నాను, దయచేసి మీరందరూ కూడా భగవంతుని తలకు లోకానికి నా తద్భాషయతే సూర్యో న శశాంకో న పావకః తద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఆ లోకానికి మీ అందరికీ కూడా భగవంతుడు మీకు ఆహ్వానాన్ని పలుకుతున్నారు. సో దయచేసి మీరు వచ్చే జన్మలోనో దాని తర్వాత జన్మలోనో ట్రై చేద్దాం అన్నట్టుగా సప్లిమెంటరీ ఎగ్జామ్ లో పాస్ అయ్యేదాం అనే ఆలోచనతో కాకుండా ఈ ఫస్ట్ టైంలోనే ఎగ్జామ్ లో పాస్ అయ్యే రకంగా ఈ జన్మలోనే మనం అందరం వెళ్ళేలాగా మనం అందరం ప్రయత్నిద్దాము. 16 మాలలు జపాన్ని దయచేసి మీరు మానకుండా తప్పకుండా చేస్తూ ఉండండి. ప్రతిరోజు 16 మాలలు చేయలేము అంటే కనీసం 8 మాలలు చేయండి. 8 మాలలు కూడా చేయలేను నేను అంటే 4 మాలలు చేయండి. 4 మాలలు కూడా చేయలేను, గత 15 రోజులుగానే మాత్రమే నేను వింటున్నాను అని అనుకుంటే కనీసం 1 మాలైనా చేయండి అనేసని ఇది నా రిక్వెస్ట్ మీకు. సో ఇక్కడతోని ఈ అధ్యాయం పూర్తయింది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ప్రభుజీ ఇంకా రాలేదు కదా మాతాజీ? లేదు ప్రభుజీ, రాలేదండి. ప్రభుజీ హ్యాండ్ రైజ్ చేశారు, అన్మ్యూట్ చేయమన్నారా? ప్లీజ్, నేను చేస్తాను పర్లేదు. హరి గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ, చెప్పండి ప్రభుజీ. 6వ శ్లోకం ప్రభుజీ, దాంట్లో విద్యుత్తు అన్నారు ప్రభుజీ. విద్యుత్తు అనేది అప్పుడు శ్రీకృష్ణ భగవాన్ వారు అర్జునుడు చెప్పిన రోజుల్లో విద్యుత్ గురించి అసలు అవగాహన తెలియదు కదా ప్రభుజీ ఎవరికి. అది మనకు అనుకుంటున్నాం ప్రభుజీ. మరి వజ్రం అంటే వజ్ర ఆయుధం, ఇతను ఇంద్రుడు ఉపయోగించిన వజ్రాయుధం అది విద్యుత్తే కదా ప్రభుజీ. ఓకే, మెరుపులు వస్తుంది చూసారా, అవి విద్యుత్ వస్తుంది. విద్యుత్తే కదా మరి. వజ్రాయుధం అనేది అప్పటి కాలంలోనే ఉన్నది. ఇంకోటి ప్రభుజీ 12వ శ్లోకంలో చంద్రుని తేజస్సు నా వల్లనే వస్తుంది అని చెప్పి అన్నారు. కానీ చంద్రుడికి సూర్యుడు వల్ల తేజస్సు, అంటే సూర్యుడి కాంతి వల్ల చంద్రుడు ప్రకాశిస్తున్నాడు కదా, అంటే సూర్యుడికి ఆ భగవాన్ వల్ల వస్తున్నది, డైరెక్ట్ గా కాదు కదా. ఓకే, అది సైన్స్ ప్రకారంగా అది చంద్రుడు అనేవారు కేవలం సూర్యుడి రశ్మిని మనం రిఫ్లెక్ట్ చేస్తున్నట్టుగా. సైన్స్ కి ఇది మనకి యాక్చువల్ గా భగవంతుడు చెప్పేదానికి చాలా తేడా ఉంటుంది. యాక్చువల్ గా చెప్పాలి అని అంటే మనకి సైన్స్ ప్రకారంగా మనం చదువుకుంటే రిఫ్లెక్షన్ అనేది, బట్ యాక్చువల్ గా చెప్పాలి అని అంటే చంద్రుడిలోని కూడా కొంత శక్తి అనేది ఉంటుంది. వెజిటబుల్స్ అవంతా మీరు ఒకవేళ ఆయుర్వేద మెడిసిన్స్ వాడుతున్నట్టుగా అయితే ఆయుర్వేదిక్ మెడిసిన్స్ కి వాటికి మెయిన్ కంపల్సరీగా ఏంటి అని అంటే చంద్ర రశ్మి వాటి మీద పడితేనే వాటికి ఆ శక్తి, ఆ ఔషధ గుణం అనేది వస్తుంది. కూరగాయలకు కూడా చంద్ర రశ్మి లేనిది అక్కడ కూరగాయలు కూడా పండలేవు. కాబట్టి మీరు ఒకవేళ అబ్జర్వ్ చేసినట్లయితే మనకి పోల్స్ లోని నార్త్ పోల్ అండ్ సౌత్ పోల్ లోని కేవలం ఆ చల్లదనం వల్లే కాదు, ఎప్పుడైతే ఆ సన్ రేస్ మాత్రమే పడుతుంటాయో అటువంటి టైంలోని ఔషధాలు కానీ లేకపోతే కూరగాయలు కానీ అక్కడ పండవు. ఓకే ప్రభుజీ, ఇది మనకి సైన్స్ ప్రకారంగా అది చెప్పున్నట్టుది కేవలం సన్ రేస్ ని అది రిఫ్లెక్ట్ చేస్తుంది అనేసి. బట్ యాక్చువల్ గా చెప్పాలి అని అంటే దానికి కూడా ఒక శక్తి అనేది ఉన్నది. దాని వల్లనే మనకి వెజిటబుల్స్ కానీ లేకపోతే ఔషధాలు కానీ పనిచేసేది. ఇంకో క్వశ్చన్ ప్రభుజీ, మనమందరం స్త్రీలము, ఆ భగవంతుడు ఒకడే పురుషుడు అన్నారు కదా.
అంటే పురుష అంటే ఆత్మ అదే పురుష సూక్తం అనేది ఉందని చెప్పారు. అయితే ఆ భగవంతుడు మాత్రమే పురుషుడు అయినప్పుడు ఇంకా పురుషోత్తముడు ఏంటి ప్రభుజీ? ఇంకా పురుషోత్తముడు అంటే పురుషుల్లో ఉత్తముడు. అవును. సో ఇంకా పురుషులు ఎవరు లేరు కదా, ఒక్కడే కదా పురుషుడు. ఇంకా పురుషోత్తముడు అనే భావన ఎక్కడ అది నుంచి అందరికీ అర్థం కాదు కదా ప్రభుజీ. పురుషులు అని అంటే మనం కూడా పురుషులమే అని అనుకుంటారు. యాక్చువల్ గా చెప్పాలనంటే భగవంతుని గురించి తెలిసిన వారు ఆయన్ని పురుషుడుగా భావిస్తారు. కానీ ఎవరైతే భగవంతుడి గురించి తెలియదో నేను పురుషుడినే, భగవంతుడి పురుషుడే అనుకునేవారు కనీసం ఈ భావనతోని వారు తెలుసుకోవచ్చు భగవంతుడు పురుషోత్తముడు అనేసి. ఓకే ప్రభుజీ. ఓకే, హరే కృష్ణ. తర్వాత క్విజ్ లో నుంచి ప్రభుజీ 13వ క్విజ్ ప్రభుజీ, దాంట్లో 9వ క్వశ్చన్ ప్రభుజీ, దాంట్లో అన్ని భౌతిక కార్యకలాపాలు మరియు ప్రభావాలకు ప్రకృతి కారణమని చెప్తారు. అయితే జీవరాశుల ఉద్భవానికి కారణం ఏమిటి అన్నప్పుడు 4 ఆప్షన్స్ ఇచ్చారు ప్రభుజీ. ఈ ప్రపంచంలో మీద బాధలు మరియు ఆనందాల ఫలితమని, రెండోది ప్రపంచంలో కార్యకలాపాల ఫలితమని, మూడోది ప్రపంచాన్ని సృష్టించడం మరియు నిర్వహించడం వలన, 4 కామ్య కర్మల ఫలితం అన్నారు. ఇదే ప్రభుజీ నాకు దీంట్లో సమాధానం వచ్చి ఈ ప్రపంచంలోని వివిధ బాధలు మరియు ఆనందాల ఫలితమని ఆన్సర్ చూపిస్తుంది ప్రభుజీ. ఓకే, అంటే మనకి దేని వల్ల మనం సుఖం గాని లేక దుఃఖం గాని దేని వల్ల అనుభవిస్తున్నాం అని అంటే మనం చేసే వర్క్ బట్టి, అంటే మనకి రాబోయే జన్మ మనకి ఏ రకంగా ఉంటుందనేది ఈ రోజు కూడా మనం చూసాము. సో గంధాం నివాసయాత్ అంటే మనకి ఈ జన్మలో మనం ఏదైతే కార్యకలాపాలు చేస్తూ ఉంటామో దానికి అనుగుణంగా మనకి వచ్చే జన్మ అనేది మనకి ప్లాన్ అయిపోతుంది. ప్రభుజీ అది కరెక్టే ప్రభుజీ, నేను కరెక్టే. కానీ ఇక్కడ మనుషుల గురించి కాదు కదా ప్రభుజీ మాట్లాడుతుంది, జీవరాశులు, అన్ని జీవరాశులు, మిగతా జీవరాశులకి అలా అది వర్తించదు కదా మీరు చెప్పేది, ఓన్లీ మనుషులకు వర్తిస్తుంది ఇక్కడ చెప్తున్నది. మిగతా జీవరాశులకి ఏంటి అని అంటే వాటికి చాయిస్ అనేది లేదు, వాటికి వన్ వే ట్రాఫిక్. మరి అదే ప్రభుజీ, అలాంటప్పుడు ఆ ఆన్సర్ వచ్చేసి ఈ ప్రపంచంలో వివిధ బాధలు మరియు ఆనందాల ఫలితము అని ఎలా చెప్తారు ప్రభుజీ? యాక్చువల్ గా చెప్పాలంటే అదే కరెక్ట్. ఎందుకు అని అంటే మిగతా జీవరాశులకి భగవద్గీత కూడా తెలుసుకునే, భగవద్గీతనే కాదు ఏ విషయాన్ని కూడా వారికి తెలుసుకునే అంత అర్హత లేదు, వారికి ఆ సామర్థ్యము లేదు. కాబట్టి మిగతా జీవరాశులకి ఇది పని వర్తించదు. మనకి తెలుసుకోగలిసేది మానవులు మాత్రమే, అందులోని తెలివైన మానవులు మాత్రమే ఈ భగవద్గీతని చదవగలరు, నేర్చుకోగలరు, అర్థం చేసేదానికి ప్రయత్నం చేసుకోగలరు. కాబట్టి మనుషుల కోసం మాత్రమే చెప్పబడినది. ఇది మిగతా వారికి చెప్పిన అర్థం చేసుకునే. అదే క్వశ్చన్ వచ్చి జీవరాశులు అని చెప్పి రాశారు, అంటే మనుషులు అని చెప్పి రాయలేదు, అది నేను అడుగుతున్న క్వశ్చన్. అవును, జీవరాశులే. అంటే అన్ని జీవరాశులకి వాళ్ళకి ఆనందము బాధల నుంచి జన్మలు రావు కదా వాటికి, ఎందుకంటే కర్మాధికారం అనేది మిగతా ఏ జీవరాశికి లేదు, ఒక మనిషి లేదు, మిగతా ఎవరికి లేదు. అలాంటప్పుడు ఇంకా ఆనందము బాధలు అనే కాన్సెప్టే వాళ్ళకి ఉండదు కదా ప్రభుజీ, దానివల్ల మళ్ళీ జన్మ వస్తుంది అనేది ఎలా చెప్తాం? జీవరాశులు అని అంటే ఒకటి ప్రభుజీ, ఇక్కడ మనం ఎవరైతే దాన్ని అర్థం చేసుకోగలరో వారి కోసం అని, మిగతా జీవరాశులకి అధికారం కూడా లేదు. కాబట్టి వాటి గురించి ఒక నిమిషం దాన్ని కంప్లీట్ చేయండి. వారికి అధికారం కూడా లేదు కాబట్టి వారిని ఈ ఆప్షన్ లోకే లేదు అసలు. ఇక్కడ జీవరాశులు అనగా కేవలం మనుషులు మాత్రమే, ఎందుకంటే మిగతా వాటికి ఆప్షన్ కూడా లేదు. ఆప్షన్ ఎవరికైతే ఉన్నదో వాళ్ళ గురించే ఈ క్వశ్చన్. అది అదే ప్రభుజీ, అప్పుడు జీవరాశులు అనకూడదు కదా ప్రభుజీ, అక్కడ వేరే పదం వాడితే కానీ ఆ క్వశ్చన్ మనుషులు అని చెప్పి ఉండొచ్చు. కరెక్ట్. ఎందుకంటే మీరు అట్లా చెప్పుకున్నా కూడా ఈ సమాధానం కూడా కరెక్ట్ అవుతుంది ప్రభుజీ. కామ్య కర్మల ఫలితం కూడా సమాధానం కరెక్ట్ అవుతుంది. నాలుగో ఆప్షన్ అది, కామ్య కర్మల ఫలితం కూడా కరెక్టే కదా. సరే, అయితే మనుషులను ఒకటే రాసి ఉండాల్సింది. కరెక్ట్. ఆ క్వశ్చన్ లో మనుషులను రాసినప్పుడు ఇప్పుడు ఆ సమాధానం వచ్చి ఇది చూపించింది, ఈ ప్రపంచంలో వివిధ బాధలు మరియు ఆనందాల ఫలితం చూపిస్తుంది. ఓకే, అది కరెక్టే అని, అది కూడా కరెక్టే. అప్పుడు ఈ 4వది కూడా కరెక్ట్ అవుతుంది, కామ్య కర్మల ఫలితం అనేది. ఓకే, అవును, కామ్య కర్మల ఫలితం అనేది కూడా, అది కూడా కరెక్టే. సో నేను జీవరాశులు అనేది క్వశ్చన్ కరెక్టే అని అనుకుంటున్నాను, ఎందుకంటే నేను 3వ ఆప్షన్ ఏంటంటే ప్రభుజీ, ఈ ప్రపంచాన్ని సృష్టించడము మరియు నిర్వహించడం వల్ల మొత్తం జీవరాశుల యొక్క ఉద్భవం జరిగింది అనేది నేను ఆన్సర్ పెట్టాను 3వది. ఎందుకంటే ఈ 2 కూడా మనుషులకు సంబంధించినవి కాబట్టి నేను 3వ ఆప్షన్ చూపిస్తున్నాను. ఓకే, పాయింట్ టేకెన్ ప్రభుజీ. దానిని నెక్స్ట్ టైం దీన్ని కరెక్ట్ చేసి పెడతామండి. తర్వాత 10వది ప్రభుజీ,
10వ క్వశ్చన్ దాంట్లోనే ఈ భౌతిక ప్రపంచంలో గ్రహించేది అంటే అర్థం చేసుకునేది ఏదైనా డాష్ మరియు డాష్ వలనని శ్రీకృష్ణుడు చెప్పారు. సో దీంట్లో క్షేత్రము మరియు క్షేత్రం తెలిసిన వాడు అని సమాధానం చూపిస్తుంది ప్రభుజీ. అవును. నేనేం పెట్టానంటే ఇంద్రియాలు మరియు ఇంద్రియ వస్తువుల వల్లనే అని పెట్టాను ప్రభుజీ. ఫస్ట్ది ఇక్కడ ఆప్షన్స్. ఒకసారి క్వశ్చన్ మళ్ళీ చదవండి ప్రభుజీ. ఈ భౌతిక ప్రపంచంలో గ్రహించేది అంటే అర్థం చేసుకునేది ఏదైనా డాష్ మరియు డాష్ వలననే అని శ్రీకృష్ణుడు చెప్పాడు. అది భగవద్గీత శ్లోకంలోనే ఇచ్చున్నారు, అది దాన్ని మనం మార్చేదానికి కాదు. అది అలా కాదు ప్రభుజీ, అంటే దేని వల్ల గ్రహించడం జరుగుతున్నది అని చెప్పి. అంటే క్షేత్రాన్ని తెలిసిన వాడు అనేది క్షేత్రం అంటే ఈ శరీరం భౌతికమైనటువంటి సూక్ష్మ. కాదు ప్రభుజీ, ఒక్క నిమిషం. ఇక్కడ ఆప్షన్ అనేది వేరేది లేదు. ఎందుకనంటే ఇది భగవద్గీత శ్లోకంలోనే చెప్పబడున్నది, దాన్ని యాజ్ ఇట్ ఈస్ స్లైడ్ లో పెట్టున్నది. కాబట్టి మనం దీంట్లోని మార్పులు చేర్పులు చేసేదానికి లేదు. భగవంతుడు అక్కడ ఏ రకంగా అయితే చెప్పారో దాన్ని ఆ రకంగానే ఏ శ్లోకం ప్రభుజీ? శ్లోకం చెప్పగలరా? అది నేను రిఫర్ చేస్తాను. మీరు ఇది హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి. అది 13.27 శ్లోకం అని కింద మీకు ఫీడ్బ్యాక్ వస్తుంది కదండి, పర్ల్ పాయింట్. దాంట్లో ప్రతి క్వశ్చన్ కి ఎక్స్ప్లెనేషన్ 13.27 మాతాజీ. ఓకే ఓకే. ప్రతి పాయింట్స్ కూడా వస్తుంది కదా. అవును ప్రభుజీ, వస్తుంది. ఓకే ప్రభుజీ, నేను చూస్తాను. థ్యాంక్ యూ ప్రభుజీ. హరే. ఇంకెవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే హ్యాండ్స్ రైజ్ చేయొచ్చండి. ఓకే, గౌతమ్ గారు హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి. సార్ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సార్ ఇది డౌట్ కాదు, చిన్న క్లారిఫికేషన్. 16 times చదవమంటున్నారు హరే కృష్ణ మంత్రం. నాకు ఒక మాలకి 15 to 18 minutes పడుతుంది సార్. మీరు టైం ఎలా మేనేజ్ చేస్తారు? అంత టైం అవసరం లేదండి. మీరు అంటే ఒక్కొక్కటి మీరు బాగా నీట్ గా చదువుతున్నట్టున్నారు. మనకి ఎప్పుడైతే 16 మాలలు జపం చేస్తున్నాం, ఎక్సలెంట్ క్వశ్చన్ అండి. సో మీరు ఫస్ట్ ఆఫ్ ఆల్ జపం చేస్తున్నారు, అది తెలిసి నాకు చాలా ఆనందంగా అనిపిస్తోంది. సో 15 నిమిషాలు అనేది అది ఫార్ ఎండ్, అది మనకి అంతసేపు అవసరం లేదు. మనం కానీ ఇప్పుడు నేను ఇందాక పెట్టాను, నేను మనకి సెషన్ స్టార్ట్ అయ్యేటప్పుడు జపంది అది మనకి మాక్సిమం 8.5 నిమిషాలు. మీరు ఒక్కొక్క పదాన్ని స్పెసిఫిక్ గా నీట్ గా చదువుతున్నారు అని అంటే, మీరు ఒక మాలే చేస్తున్నప్పుడు మీరు 10 minutes ఆర్ 15 minutes దాకైనా చేయొచ్చు. బట్ 15 minutes అంటే కొద్దిగా ఎక్కువ టైం అది. అంత అవసరం లేదు. మన స్పీడ్ ఎలా ఉండాలంటే హరే కృష్ణ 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 హరి హరి, హరి రామ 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 హరి హరి, హరే కృష్ణ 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 హరి హరి, హరి రామ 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 హరి హరి. ఈ పేస్ తో మనం వెళ్ళాము అని అంటే మనకి మాక్సిమం 8 minutes తో మనకి అయిపోతుంది. ఈ రకంగా మనం 16 మాలలు జపం చేయాలంటే అన్ని కూడా ఒకే స్ట్రెచ్ లో మనం చేయవలసిన అవసరం కూడా లేదు. మనకి మంగళ ఆరతి జరిగేటప్పుడు ఆర్ తెల్లారి బ్రహ్మ ముహూర్తం టైంలోని వీళ్ళని మాలలు చేసుకొని మిగతాది మనకి ఎప్పుడెప్పుడు టైం దొరుకుతుందో అప్పుడు చేసుకోవచ్చు. ఓకే కృష్ణ. ఓకే ప్రభుజీ, హరే కృష్ణ. హరి గారు హరే కృష్ణ. ప్రభుజీ ఇంకో క్వశ్చన్ ఉంది ప్రభుజీ. మీరు ఇందాక 4 వేదములు ధర్మార్థ కామ మోక్షాలకు ప్రతీకలుగా చెప్పారు కదా ప్రభుజీ. అవునండి. కానీ వాస్తవానికి అసలు వేదాలు 3 కదా ప్రభుజీ? 4 అండి. ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం. అంటే అసలు అథర్వణ వేదం అనేది తర్వాత యాడ్ చేయబడింది. అసలు వాస్తవానికి 3 వేదాలు. ఆ 3 నుంచి సంకలనం చేసి అథర్వణ వేదాన్ని తర్వాత లేదు. 4 వేదాలు. పంచమ వేదం మనకి మహాభారతం అంటారు. కరెక్టే ప్రభుజీ. ఈవెన్ భగవద్గీతలో కూడా ఎక్కడో ఒక చోట వస్తుంది ప్రభుజీ 3 వేదాలని అని చెప్పేసి. ఎక్కడ? నేను తర్వాత చెప్తాను ప్రభుజీ. కానీ 3 అయినప్పుడు ధర్మార్థ కామ మోక్ష 4టికి ఎట్లా ప్రతినిధులు అవుతాయి అనేది మీరు నాకు ఇది ప్రూఫ్ చెప్పొచ్చండి ప్రభుజీ. నా 3 వేదాలు అనేసి భగవద్గీతలో ఏ శ్లోకము ఏ అధ్యాయంలో ఉన్నదని చెప్పండి, దాన్ని బట్టి నేను మీకు చెప్తాను. నేను తర్వాత చెప్తాను ప్రభుజీ. కానీ నేను 3 అని చెప్పి నాకు ఇంత ముందు కూడా నాకు ప్రూఫ్ చూపించండి ప్రభుజీ, దాన్ని బట్టి నేను చెప్తాను. ఓకే ప్రభుజీ. థ్యాంక్ యూ ప్రభు. రవికుమార్ గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు.
ప్రభుజీ ఇప్పుడు మనుషులకు అయితే అవకాశం ఉంది కదా ప్రభుజీ, మనకు ఏం చేసుకుంటే భగవద్ధామాన్ని చేరుకుంటాం అనేది దానికి. కరెక్ట్ కరెక్ట్. అయితే మిగతా జీవరాశులకు ఆ జ్ఞానం అనేది ఉండదు కదా, ఏం చేస్తే మనం భగవంతుని అంటే ఆత్మ అనేది భగవంతుని చేరుకుంటుంది అనేది. ఆ శరీరాలకు ఆ అవకాశం ఉండదు కదా ప్రభుజీ, మానవ శరీరానికి అవకాశం ఉంది. అయితే ఆ మిగతా జీవరాశుల పరిస్థితి ఏంటి అంటే వాటి ఎల్లకాలం ఇంకా అదే జీవన చక్రంలో కొట్టుమిట్టాడుతూ ఉండాల్సిందేనా, లేదంటే వాటిలో కూడా వాళ్ళకు కూడా ఏమన్నా అవకాశం ఉంటుందా ఆ ఆత్మలకు కూడా భగవద్ధామాన్ని చేరుకోవడానికి? ఉన్నది. ఎక్సలెంట్ క్వశ్చన్ ప్రభుజీ. సో ఒకటేంటి అని అంటే మిగతా జీవరాశుల్లో ఏంటి అని అంటే వన్ వే ట్రాఫిక్ అది. సో ఒక్కొక్కటిగా వాటికి అంటే ఇంతకు ముందు మనం చూసాము జలచరుల నుంచి వాళ్ళు రెప్టైల్స్ లాగా ఆ రకంగా ఒక్కొక్క స్టెప్ బై స్టెప్ వాళ్ళు పైకి రావాల్సిందే, వారికి వేరే దారి లేదు మామూలుగా అయితే. కానీ సంహవ్ వారు కానీ భగవంతుని తలకు ప్రసాదం కానీ లేకపోయిందా ఎవరైనా గొప్ప మహాత్ములకి కృపకి వారు పాత్రులయ్యారు అని అంటే వారికి మనిషి జన్మ అనేది వారు మిగతా జీవ జంతువుల్ని బైపాస్ చేసుకొని వారు మనిషి జన్మకి డైరెక్ట్ గా రావచ్చు వారు. కానీ ప్రొవైడెడ్ ఎవరైనా కృపతలిచి మహాత్ములు ఎవరైనా గురువులు ఎవరైనా కృపతలిస్తేనే వారికి ఆ రకంగా అయ్యే ఛాన్స్ ఉన్నది. అదొకటి. అండ్ సెకండ్ థింగ్ ఏంటి అని అంటే వారికి పాపం అనేది కూడా తెలియదు, పుణ్యం అనేది కూడా తెలియదు. పరవాన్నంలో గరిట లాంటిది అనమాట మిగతా జీవరాశులు. ఏంటి అని అంటే పరవాన్నంలో గరిట ఏంటి అని అంటే ఆ వేడి కూడా తెలియదు, అండ్ ఆ తీయదనం కూడా తీపి కూడా తెలియదు అనమాట. అదే రకంగా వాటికి ఏంటి అని అంటే అందుకోసమే ఒకవేళ ఒక పులి గాని సింహం గాని వేరే జీవిని వేటాడుతోంది అని అంటే దానికి పాపము అంటుకోదు, అండ్ అట్ ది సేమ్ టైం పుణ్యం అనేది కూడా ఏది తెలియదు అనమాట. వేరే ఎవరికైనా ఒకవేళ ఫర్ ఎగ్జాంపుల్ ఒక వీడియో చూసాము, దాంట్లో ఒక చిరుతపులి ఒక ఫాన్ అంటే ఒక జింక పిల్లని పేరు చేసేస్తుంది అనమాట, దాన్ని సంహరించదు, ఆ పుణ్యం కూడా దానికి దక్కదనమాట. కాబట్టి వాటికి ఏంటంటే స్టెప్ బై స్టెప్ వారు ఒక్కొక్క దీని నుంచి రావాలి. ఎవరైనా గురువు గాని మహాత్ములు గాని కృపతలిస్తే డైరెక్ట్ మనిషి జన్మకి రావచ్చు. కానీ మనిషికి వారు ఇక్కడ ఉన్నారు కాబట్టి వారికి భగవద్ లోకానికి వెళ్ళే అవకాశం కూడా ఉంది. ఆర్ అట్ ది సేమ్ టైం వారు అధమ లోకాలకి కూడా వెళ్ళిపోయేదానికి అవకాశం ఉన్నది. వారు ఎప్పుడైతే పాపాలు చేస్తూ ఉంటారో వారు అధమ లోకాలకి కూడా వెళ్ళేదానికి అంటే వేరే ఇతర లోవర్ స్పీషీస్ ఆఫ్ లైఫ్ కూడా వారికి వచ్చేదానికి అవకాశం ఉన్నది. ఓకే ప్రభు. అంటే ప్రభుజీ ఇది మిగతా జీవరాశులు అనేది పాపం పుణ్యం తెలియదు కాబట్టి అవి ఒక్కొక్క స్టేజ్ నుంచి ఉత్తమ స్టేజ్ లోకి వస్తుంటాయి తప్పిస్తే పాప పుణ్యాలు తెలియదు కాబట్టి భగవంతుడే వాటి గమ్యాన్ని నిర్ణయిస్తాడు. కరెక్ట్. పాపం వల్ల మళ్ళీ వారు ఇప్పుడు ఒక జీవరాశిలాగా ఉన్నారు. ఇప్పుడు సింహం అనేది వేరే జింకను చంపి తినేసింది కాబట్టి అది పాపం చేసింది కాబట్టి లోవర్ స్పీషీస్కి వెళ్ళిపోయేది, అట్లా ఉండదు. ఆర్ వారు పుణ్యం చేశారు అనేసని ఉండదు కాబట్టి హయ్యర్ స్పీషీస్ ఒక్కసారితో ఎలివేట్ అయ్యేది ఉండదు. ఓకే. కాకపోతే ఎవరైనా మహాత్ములు కృపతలిచి వారికి ఇది చేశారు, ప్రసాదం తినిపించినా లేకపోయిందా ఎవరైనా మహాత్ములు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ గజేంద్రుడు డైరెక్ట్ గా ఆ ఇది తెలుసుకొని భగవంతుడికి పుష్పాన్ని ఆఫర్ చేశారు. మామూలుగా అయితే మనిషిలో వాళ్ళకి మాత్రమే ఆ ఇది అవుతుందన్నమాట. కానీ గజేంద్రుడు ఆ రకంగా చేశారు కాబట్టి భగవంతుడికి పుష్పాన్ని అర్పించారు కాబట్టి డైరెక్ట్ గా భగవంతుడు ఆర్ ఎవరైనా సరే కూడా మహాత్ములు కృపతలిస్తే అది జరిగేదానికి అవకాశం ఉన్నది. ఓకే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సంధ్య గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఒక చిన్న సందేహం అండి. ఈ హరే కృష్ణ మహామంత్రాన్ని లేడీస్ అయినా సరే ఐ మీన్ ఎట్టి పరిస్థితుల్లో ఉన్నా సరే. నాకు అర్థమైంది మాతాజీ. హరే కృష్ణ మహామంత్రం జపం చేయడానికి ఏ రకమైన కండిషన్స్ లేవు మనకి. ఎవరైనా ఎప్పుడైనా ఎటువంటి పరిస్థితుల్లోనైనా సరే కూడా జపం చేసుకోవచ్చు. స్త్రీలు వాళ్ళ మాసిక చక్రంలోనూ కూడా జపం చేసుకోవచ్చు. కానీ ఒకటి ఏంటి అని అంటే తులసి మాల మీద దయచేసి చేయొద్దండి. వేపమాల మీద కానీ లేదు అని అంటే వేళ్ల మీద లెక్క పెట్టుకోవచ్చు. లేదు అని అంటే ఈవెన్ రాళ్ళు, కంకర రాళ్ళు అటువంటివి లేకపోయిందా ఒక్క ముక్కలు ఉంటాయి, ఒక్క చెక్కలు, దాని మీదైనా ఏదో ఒక రకంగా జపం చేసుకోవచ్చు. మనకి రూల్స్ నియమ నిబంధనలు ఏదీ లేదు. ఈవెన్ శ్రీ చైతన్య మహాప్రభు కూడా చెప్పున్నారు మనకి దీంట్లోని ఏ రకమైన నియమ నిబంధనలు ఏది కూడా లేదనేసని, ఎప్పుడైనా మనం జపం చేసుకోవచ్చు అనేసి చెప్పారు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో మనం ఇక్కడితో మనం విరామం తీసుకుందాము.
ఓకే ప్రభుజీ. ఓకే, చాట్ బాక్స్ లోని ఎవరైనా ఏమైనా పెట్టారా మాతాజీ? ఓకే, తెలుగు స్లైడ్స్ అంటే ఎవరో రాశారు, రాజశేఖర్ గారు. నాకు ప్రాబ్లం ఏమంటే ప్రభుజీ, నాకు తెలుగు చదివేది నాకు రాదు, అది దురదృష్టకరం. కానీ నాకు ఇంగ్లీష్ అయితే నేను చదవగలను, తెలుగు నాకు చదివేది కూడా రాదు, దానివల్ల ఇంగ్లీష్ పెట్టుకొని నేను చెప్తున్నాను. బట్ చెప్పేది మాత్రం నేను తెలుగులోనే చెప్తుంటాను. ఓకే, సో మాతాజీ దయచేసి మీరు ఆ లింక్స్ పోస్ట్ చేయండి, శ్రద్ధావాంది. ఎవరెవరైతే కనీసం రోజుకి ఒక మాల జపిస్తున్నారో వారు దయచేసి శ్రద్ధావాన్ అనే దాంట్లోని మీ పేరు నమోదు చేసుకోండి. మీరు మాత్రమే కాదు, మీ ఇంట్లోని ఇంకా ఎంతమంది అయితే మీ ఆప్తులు, మీకు తెలిసిన వారు, మీకు ఎవరైతే మీరు మంచి కోరుకుంటారు ఎవరి కోసం అని, వారందరూ కూడా ఖచ్చితంగా మాలలు జపించేలాగా మీరు చూసుకోండి. వారి పేరు ఈ శ్రద్ధావాన్ లింక్ లోని మీరు దయచేసి ఎన్రోల్ చేయించుకోండి. మీకు ఒక ఆన్లైన్ సర్టిఫికెట్ కూడా వస్తుంది దానివల్ల. సో దయచేసి ఈ అవకాశాన్ని సద్వినియోగపరచుకోవాల్సిందిగా ప్రార్థన. సో అందరినీ అన్మ్యూట్ చేస్తున్నా. వాంఛాకల్పతరుభ్యశ్చ. ప్రభుజీ శ్రద్ధావాన్ సర్టిఫికేట్ ది లింక్, మాతాజీ శ్రద్ధావాన్ సర్టిఫికేట్ లింక్ గ్రూప్ లో పోస్ట్ చేశాను ప్రభుజీ. ఓకే, సో అది కాకుండా మనకి ఇప్పుడు నెక్స్ట్ ఏంటి అని అంటే, మనకి ఇది ఉన్నది అడ్వాన్స్ లెవెల్, అంటే గీతా లెవెల్ 2 క్లాసెస్. ఇప్పుడు మనం ఏంటి అని అంటే ప్రతిరోజు ఒక్కొక్క అధ్యాయాన్ని నేర్చుకుంటున్నాము. మనకి నెక్స్ట్ లెవెల్లోని ఏంటి అని అంటే లెవెల్ 2లోని మనకి వారానికి 2 అధ్యాయాలు నేర్చుకుంటాం మనము. సో అది ఇంకొద్దిగా డీటెయిల్ స్టడీ అనేది జరుగుతుంది దాంట్లోని. కాబట్టి ఆసక్తి కలిగిన భక్తులు, కాకపోతే దానికి కొన్ని నియమ నిబంధనలు అనేది ఉన్నాయి. ఒకటి, రోజుకి ఖచ్చితంగా 108 సార్లు మాలలు జపించిన వారు మాత్రమే దాన్ని ఫిలప్ చేయవలసిందిగా ప్రార్థన. ఎవరైతే జపం చేయటం లేదో వారికి బేసిక్ అర్హత లేదు. సెకండ్ థింగ్ ఏంటి అని అంటే 85% అటెండెన్స్ ఉండాలి, మరియు ప్రతి ఒక్క అసైన్మెంట్ వారికి ఫ్రైడే సరికి వారు సబ్మిట్ చేయాలి. అండ్ సాధనా చార్ట్ అనేది ఒకటి ఉంటుంది, సో అది కూడా ప్రతి ఫ్రైడే వాళ్ళు ఫిలప్ చేయాల్సిందిగా ప్రార్థన. కాబట్టి ఎవరైతే దానికి ఓకే అనగా ఉంటారో వారు దయచేసి ఆ ఫామ్ ని ఫిలప్ చేయవలసిందిగా ప్రార్థన. మాతాజీ వారు పోస్ట్ చేస్తారు. అండ్ మనకి రాబోయే 30వ తేదీ, మనకి 30, 31వ తేదీ మనకి శ్రీకృష్ణ జన్మాష్టమి మరియు పరమ పూజ్యులైన శ్రీల ప్రభుపాదుల వారికి వ్యాస పూజ, అంటే వారి పుట్టిన దినం అన్నమాట. గురువులు, గొప్ప గురువులు ఏనాడైతే పుడతారో వారికి పుట్టిన రోజుని వ్యాస పూజ అని అంటారు. అంటే ఆ రోజు వ్యాస మహర్షి పుట్టినట్టుగాని కాదు, వ్యాస పూజ అనేది ఎవరి కోసం చేస్తారంటే గురువులది ఎవరికైనా పుట్టిన రోజుని వ్యాస పూజ అనేసి అంటారనమాట. ఎందుకనంటే వారు లోకానికి అందరికీ కూడా వారు మంచి జరిగేలాంటి బోధన చేశారు కాబట్టి, వ్యాస మహర్షి లాగా. కాబట్టి వ్యాస పూజ. సో ఎవరైనా సరే కూడా దానాలు చేయాలని అనుకుంటే మనకి దీంట్లో చెప్తున్నారు, భగవద్గీతలోని 12వ అధ్యాయంలోని మనకి చెప్తున్నారనమాట. అన్నిటికంటే ఉత్తమమైనది ఏది అనంటే మనకి అనన్యమైన భక్తి. అనన్యమైన భక్తి అనంటే అన్య అంటే ఇంకా ఏది కాకుండా భగవంతుడి పట్ల భక్తి, ప్రేమని పెట్టుకోవడం అనేది అనన్యమైన భక్తి. సెకండ్ బెస్ట్ ఏది అనంటే, ఒకవేళ అనన్యమైన భక్తి చేయలేకపోతే సాధన భక్తి అనంటే రోజుకి 16 మాలలు జపించడము, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించడము. సో నో మెడిటేటింగ్, నో ఇంటాక్సికేషన్, నో ఇలిసిట్ సెక్స్, నో గ్యాంబ్లింగ్ అని. అది కాకుండా అఫెన్స్లెస్ గా 16 మాలలు జపం చేయడము, ఇది రెండవ బెస్ట్ అన్నమాట. సో అనన్యమైన భక్తి మార్గాన్ని ఖచ్చితంగా చేరుకుంటారు సాధన భక్తి చేసేవారు. థర్డ్ బెస్ట్ ఏంటి అని అంటే నిష్కామ కర్మయోగము. దాంట్లోనే ఏంటి అని అంటే బుక్స్ మీరు దానం, ఎవరికైనా సరే కూడా భగవద్గీత పుస్తకాలు మీరు పర్చేస్ చేసి ఇతరులకు దానం చేయొచ్చు. ఆర్ మందిరాని కోసం అనేసి నిర్మాణానికి మీరు దానం చేశారు అని అంటే మీకు ఏంటి అని అంటే అది కొన్ని వందల సంవత్సరాల పాటు ఉంటుంది. కాబట్టి మందిరానికి ఎవరు ప్రవేశించినా సరే కూడా వారు భక్తి అనేది కొద్దిగా చేసుకున్నా సరే కూడా వారికి ఆ సుకృతి అనేది, ఎవరైతే ఆ మందిర నిర్మాణానికి సహాయపడ్డారో, తోడ్పడ్డారో వారికి కూడా ఒక పార్ట్ ఆఫ్ ఇది అనేది వారికి లభిస్తుంది. సో అది కూడా ఏం ప్రెషర్ అనేది లేదు, మీ ఇష్టము. ఎవరు ఒక్క రూపాయి దానం చేయగలిచినా సరే కూడా మందిర నిర్మాణానికి మీరు దానం చేయొచ్చు. ఈ రకంగా మీ పేరు చిరస్థాయిగా భగవంతుడి దృష్టిలో నిండిపోతుంది. కాబట్టి ఆ 3 లింక్స్ పోస్ట్ చేస్తారు, దాన్ని బట్టి మీరు ప్రజెంట్ చేసుకోవచ్చు. హరే కృష్ణ. నేను అందరిని అన్మ్యూట్ చేస్తున్నా. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృందకి జయ హో. నమాచార్య శ్రీల హరిదాస్ ఠాకూర్ కి జయ హో. అందరూ ఇక్కడ జమ అయిన భక్తులందరికీ కూడా నా శిరసాభివందనాలు. హరే కృష్ణ.
హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ. అన్మ్యూట్ హరే చేసుకోవచ్చు. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే